1,300 กว่าปี แม่จามเทวีสร้างพระเจดีย์ที่วัดดอยน้อย ครองเจดีย์โขงอีกองค์เคียงคู่อยู่ดอย สลับก้อนหินใหญ่น้อย ร้อยเรียงน่าอัศจรรย์ พระธาตุสีทอง แงนมองฝูงผึ้งทำรัง ช่างมีมนต์ขลัง พลังศักดิ์สิทธิ์บนนั้น กล่าวคำไหว้สากรำปูน เดินทางปลอดภัย จากเชียงใหม่หรือสายลำพูน ยินดีต้อนรับนักบุญ มาร่วมสร้างทานบารมี ตี 3 ตี 4 เปิดสถานีฟังตุ๊ลุงยอง นักเทศน์เสียงทอง ชื่อเสียงดังก้อง ทั่วฟ้าธานี ตัวจริงเสียงจริง วัดดอยน้อยแม่จามเทวี ต้อนรับญาติโยมที่มีจิตศรัทธา มาร่วมสร้างบุญ วัดดอยน้อย อยู่กลางยอดดอยรอยต่อ อำเภอดอยหล่อ เขตติดต่อป่าซางลำพูน เดินทางปลอดภัย จากเชียงใหม่หรือสายลำพูน ยินดีต้อนรับนักบุญ มาร่วมสร้างทานบารมี ตี 3 ตี 4 เปิดสถานีฟังตุ๊ลุงยอง นักเทศน์เสียงทอง ชื่อเสียงดังก้อง ทั่วฟ้าธานี ตัวจริงเสียงจริง วัดดอยน้อยแม่จามเทวี ต้อนรับญาติโยมที่มีจิตศรัทธา มาร่วมสร้างบุญ อันอ้อยตาลหวานลิ้นแล้วสิ้นซาก แต่ลมปากหวานหูมิรู้หาย ถึงเจ็บอื่นหมื่นแสนก็แคลนคลาย มิอาจหายเหมือนเหน็บให้เจ็บใจ ตื่นเจ๊าขึ้นมา ยิ้มแย้มแจ่มใส ตุ๊กข์โศกโรคภัยหายไปหมดเส้ง ขอความนอบน้อมแด่พระรัตนตรัย อันมีพระพุทธ พระธรรม พระสงฆ์ เป๋นสรณะตี้ปึง กราบแนบไต่ไหว้สาถวายความเคารพ มายังครูบาอาจ๋ารย์ พระมหาเถรานุเถระ ต้านเจ้าคณะพระสังฆาธิการ พระภิกษุสามเณรเจ้าจุ๊ต๋นจุ๊องค์ กู้วัดวาอาราม พร้อมตึงสำนักตี้พักสงฆ์ตวยเน่อ เจริญปอนมายังบรรดาป้อออกแม่ออก ศรัทธาต้านสาธุชน นักศีลนักบุญคนดีตังหลายเนาะ บ่ว่าจะเป๋นป้อหลวงแม่หลวง ป้อลุงแม่ป้า ตังปี้ป้าน้าอาวอา ศรัทธาตี๋นจองห้องวัด เฒ่าแก่หนุ่มกำใจ๊ยิ่ง ป้อน้อยป้อหนาน ป้อจ๋ารย์ลำวัด นักปราชญ์บัณฑิตเนาะ ตังหลายตี้เปิ้นตื่นจืนขึ้นมาเนาะ แตกตื่นมืนต๋ามาก็หมุนเคิง เปิดเคิงวิทยุฟังรายก๋าน รายก๋านสัพเพเหระปกิณณกะ ขอนลุงไก่แจ้ง รายก๋านเสียงธรรมแสงทอง ฮับผิดชอบดำเนินรายก๋าน บริหารเวลาโดยต๋นตั๋วแห่งอาตมาภาพเกล้ากระผม ตุ๊ลุงหนานชัยวัฒน์ นาคเสโน แห่งวัดพระธาตุดอยน้อย ตำบลดอยหล่อ อำเภอดอยหล่อ จังหวัดเจียงใหม่ ก็มาปบมาปะกั๋นในยามค่ำคืนใก้แจ้ง ในขณะตี้เปิ้นนอนหลับไหลกั๋นอยู่เนาะ อยู่ในห้วงแห่งความนิทรา เป๋นเวลาตี้วัดใจ๋ ถ้าเปิ้นตื่นมาเปิ้นเปิดก็ได้ฟัง ถ้าเปิ้นเปิดก็บ่ได้ฟัง เอ้อเนาะ ศรัทธาญาติโยม ตุ๊ลุงก็เลยมาต๋ามหน้าตี้ตี้เปิ้นมอบหมายถวายเวลาฮับผิดชอบไปนะ เปิ้นฟัง ฟังตุ๊ลุงก็อู้ไปจานั้นเนาะ ต๋ามเวลาของตุ๊ลุงคือหน้าตี้ ธรรมะคือหน้าตี้ ว่าไปต๋ามตี้เปิ้นได้มอบหมายหื้อเนาะ คือทำหื้อดีตี้สุดนะ หื้อศรัทธาญาติโยม คนเฒ่าคนแก่ตี้เปิ้นนอนบ่หลับตื่นมาจับก็ดี ฟังหื้อเกิดความสุขอกสุขใจ๋ เปิ้นโมนตุ๊ลุงก็ได้บุญ ศรัทธาก็ได้บุญเน่อ ศรัทธาเน่อ ตุ๊ลุงมาอู้มาจ๋าก็มาเป๋นกู้เป๋นกี้ มาเล่าสู่จู้กั๋นฟัง บ่กึ๊ดว่าตุ๊ลุงมาสั่งมาสอนเน่อ เพราะว่าอี่ป้ออี่แม่เขายังมีภูมิฮู้ภูมิธรรมนักเหลือตุ๊ลุงก่อน ถือว่าตุ๊ลุงมาเป๋นกู้เป๋นกี้ เป๋นเปิ้น เป๋นก๋ำลังจิตก๋ำลังใจ๋เน่อ ศรัทธาเน่อ เอา ก่อนตี้ตุ๊ลุงจะได้เอิ้นเอ่ยไปตังสถานีวิทยุแต่ละคืนบุญต่างๆ ตี้เฮาฟังกั๋นเถิงจองเถิงบ้านเนาะ ตุ๊ลุงก็จะนำไหว้พระก่อนเน่อ นำไหว้พระก่อน อ้าว พร้อมแล้วก็กราบหนึ่ง กราบสอง กราบสาม อิมินา สะกาเลนะ พุทธัง อภิปูชยามะ อิมินา สะกาเลนะ ธัมมัง อภิปูชยามะ อิมินา สะกาเลนะ สังฆัง อภิปูชยามะ อะระหัง สัมมาสัมพุทโธ ภะคะวา พุทธัง ภะคะวันตัง อะภิวาเทมิ สวากขาโต ภะคะวะตา ธัมโม ธัมมัง นะมัสสามิ สุปะฏิปันโน ภะคะวะโต สาวะกะสังโฆ สังฆัง นะมามิ นะโมตัสสะ ภะคะวะโต อะระหะโต สัมมาสัมพุทธัสสะ นะโมตัสสะ ภะคะวะโต อะระหะโต สัมมาสัมพุทธัสสะ นะโมตัสสะ ภะคะวะโต อะระหะโต สัมมาสัมพุทธัสสะ อิติปิโส ภะคะวะ อะระหัง สัมมาสัมพุทโธ วิชชาจะระณะสัมปันโน สุขะโต โลกะวิทู อนุตตะโร ปุริสะธัมมะสารถิ สัตถา เทวะมนุสสานัง พุทโธ ภะคะวะติ สวากขาโต ภะคะวะตา ธัมโม สันทิฏฐิโก อะกาลิโก เอหิปัสสิโก โอปะนะยิโก ปัจจัตตัง เวทิตัพโพ วิญญูหีติ สุปะฏิปันโน ภะคะวะโต สาวะกะสังโฆ อุจุปะฏิปันโน ภะคะวะโต สาวะกะสังโฆ ญายะปะฏิปันโน ภะคะวะโต สาวะกะสังโฆ สามีจิปะฏิปันโน ภะคะวะโต สาวะกะสังโฆ ยะทิตัง จัตตาริ ปุริสะยุคานิ อัตถะ ปุริสะปุคคละ เอสะ ภะคะวะโต สาวะกะสังโฆ อาหุเนยโย ปาหุเนยโย ทักขิเนยโย อัญชลีกะระณีโย อนุตตะรัง ปุญญะเขตตัง โลกัสสาติ จายันโต โพธิยา มูเล สักยานัง นันทิวัฑฒะโน เอวัง ตวัง วิชโย โหหิ จะยะสสุ จะยะมังคะเล อะปะราจิตะปัลลังเก สีเส ปะฐะวิ ปุคคะเล อะภิเสเก สัพพะพุทธานัง อะกัปปะโต ปะโมทะติ สุนักขัตตัง สุมังคะลัง สุปะปะตัง สุหุฏฐิตัง สุขะโณ สุมุหุตโต จะ สุยิฏฐัง พรัหมะจาริสุ ปะทักขิณัง กายะกัมมัง วาจากัมมัง ปะทักขิณัง ปะทักขิณัง มโนกัมมัง ปะณิธี เต ปะทักขิณา ปะทักขิณานิ กัตวานะ ละภันตัตเถ ปะทักขิเณ สัพพีติโย วิวัชชันตุ สัพพะโรโค วินัสสะตุ มา เต ภะวัตวันตะราโย สุขี ทีฆายุโก ภะวะ อะภิวาทะนะสีลิสสะ นิจจัง วุฑฒาปะจายิโน จัตตาโร ธัมมา วัฑฒันติ อายุ วัณโณ สุขัง พะลัง เอาแล้ว ศรัทธาญาติโยมตังหลาย ตุ๊ลุงก็ปิ๊นเก๊าปิ๊นโหนำศรัทธาป้อออกแม่ออกตังหลาย ศรัทธาตังหลาย สวดมนต์กล่อมไปปิ๊นตี้เรียบร้อย พุทธคุณ ธรรมคุณ สังฆคุณ ขอคุณของพระติไตรรัตนะผ่านแผ้ว พระแก้วเจ้าตังสามประก๋านเนาะ จุ่งดลบันดาลมาปกป้องคุ้มครองฮักษา ยังวัดวาอารามข่วงแก้วตังสาม ครูบาอาจ๋ารย์พระสงฆ์องค์สามเณรเจ้า อยู่กับวัดกับวา เผยแผ่สัจธรรมกำสอน ขององค์พระสัมมาสัมพุทธเจ้านะ ได้เป๋นเนื้อนาบุญ ศรัทธาญาติโยมทำบุญมาไหว้สาสักการะปู๋จากราบไหว้เนาะ ป้อออกแม่ออก ศรัทธาป้อหลวงแม่หลวงเขาก็ขอหื้อมีสุขภาพพลานามัยสมบูรณ์แข็งแรง กิ๋นข้าวลำกิ๋นน้ำลุงเนาะ เป๋นล่มโพธิ์ล่มไทรของลูกของหลาน เขาเยียะบ่ใจ๋ใส่บ่ถูกก็แนะนำกั๋น ได้สั่งสอนกั๋นไปเนาะ อ้าว ขอเป๋นก๋ำลังจิตก๋ำลังใจ๋กับอี่ป้ออี่แม่ตี้เดินเหินไปไหนมาไหนบ่ได้ ติดตั่งติดเตงอี้นา นะ ขอเอาวิทยุเป๋นกู่เป๋นกีมนะลุงเนาะ ฟังกั๋นไปตึงวันตึงวันเนาะ ย้อมจิตย้อมใจ๋กั๋นไป เป๋นก๋ำลังใจ๋หื้อลูกหื้อหลาน หรือว่าคนวัยกลางคน ป้อก๊าแม่ขาย แต่ไปขายข้าวขายของ ไปกาดไปหลี่ เดินต้าเดินตางแคล้วคลาดปลอดภัยเนาะ เอา ต่อไปก็ขอประกาศเนาะ อันนี้ก็เป๋นรายจื้อตี้สถานีวิทยุในเครือข่ายตี้เปิ้นฮับสัญญาณรายก๋านธรรมะช่วงเวลาตี 3 เถิง 5 โมงเนาะ ขอบคุณสถานีวิทยุคลื่นพระพุทธศาสนา การศึกษาและวัฒนธรรม วัดฝายหินเนาะ ตำบลสุเตป อำเภอเมืองเจียงใหม่ FM 104.50 เมกะเฮิรตซ์ โดยเมตตาบารมีธรรมอาจ๋ารย์ ต้านพระครูวิศวัตร ต้านพระครูสมุห์วิศวัตร วรกิจโจ องคลุงในเมืองก็ได้ยินกั๋นแล้วเนาะ ตั้งแต่เพลงมาแล้ว ขอบคุณสถานีวิทยุคณะสงฆ์อำเภอฝาง ตั้งอยู่ตี้วัดพระบาทอุดม น้ำบ่อซาววา สำนักวิปัสสนานะ FM 100.25 เมกะเฮิรตซ์ โดยเมตตาบารมีธรรมหลวงป้อพระครูสุจิตานุรักษ์ เจ้าคณะอำเภอฝางนะ แล้วขอบคุณตุ๊ปี้เจริญ โชติธัมโม อาจ๋ารย์ต้านพระอาจ๋ารย์อมรเทพ อุปสันโต อุดเถิน ตุ๊ปี้โจ้นะ ผู้ควบคุมช่างเทคนิคเฮาเนาะ ขอบคุณสถานีวิทยุแดนดินถิ่นล้านนา ตั้งอยู่ตี้บ้านโฮงงัว ตำบลน้ำบ่อหลวง FM 103.50 เมกะเฮิรตซ์ คุณรุจิสมบัติ เงาคำเนาะ ขอบคุณสถานีวิทยุคลื่นธรรมะของชุมชนวัดห้วยตองสัก โขงเป๊าจอมตอง FM 98.75 เมกะเฮิรตซ์ โดยเมตตาบารมีธรรมอาจ๋ารย์พระครูวาปีวรมานิต ต้านพระอาจ๋ารย์ชวลิต ชยวังโส ก็ออกอากาศโซนใต้สาย แต่ก็ฟังตั้งแต่เพลงมาเหมือนกั๋น ขอบคุณสถานีวิทยุมนต์เสียงธรรมจากอำเภอแม่แจ่มเนาะ วัดบุปผาราม FM 106.25 เมกะเฮิรตซ์ โดยเมตตาบารมีธรรมหลวงป้อพระครูมงคลวิสิทธิ์ เจ้าคณะอำเภอแม่แจ่มเนาะ แล้วขอบคุณต้านพระอาจ๋ารย์ปลัดอุทัยนะ แล้วก็ตึงสองอุทัยตวย ขอบคุณสถานีวิทยุเน็กเนวเรดิโอ FM 96.75 เมกะเฮิรตซ์ ตั้งอยู่ตี้บ้านจ๋ง ตำบลทุ่งกว๋าว ห้างหุ้นส่วนจำกัดอนุสรณ์เรดิโอ อำเภอเมืองปาน จังหวัดลำปางเนาะ ขอบคุณสถานีวิทยุชุมชนคนเหนือเขื่อนนะ ตั้งอยู่ตี้บ้านดงดำ อำเภอฮอดเนาะ FM 90.75 เมกะเฮิรตซ์เนาะ ขอบคุณสถานีวิทยุคลื่นเพื่อการศึกษาและพัฒนาอาชีพ R Radio Network FM 103.00 เมกะเฮิรตซ์ อำเภอเมือง จังหวัดลำปาง โดยคุณอนุพงษ์ ตาจีนะ ขอบคุณสถานีวิทยุ R Radio Network FM 99.50 มัน กฟผ. แม่เมาะ ลำปางเนาะ ขอบคุณสถานีวิทยุนะ วิทยาลัยสงฆ์นครลำปางนะ วัดบุญญาวาสวิหาร โดยเมตตาบารมีธรรมพระเดชพระคุณหลวงปู่พระราชธรรมาลังการ FM 106.50 เมกะเฮิรตซ์เนาะ ดู ศรัทธาญาติโยมตังหลาย คืนบุญนะ คืนบุญเปิ้นก็ได้ลิงก์สัญญาณ ก็เกี่ยวสัญญาณไป ถ้าบ่มีเปิ้นเฮาก็บ่ได้ฟังกั๋นเนาะนะ ฟังกั๋นเถิงบ้านเถิงจอง โอ้ย ศรัทธาญาติโยมตังหลาย แต่ก่อนอ้อนมามันจะมีรายก๋านธรรมะอย่างอี้เนาะ ต๋อนเจ๊าต๋อนจีในเวลาเปิ้นหลับเปิ้นนอน อันนี้ตื่นนอนมาเฮาฟังเปิดก็ได้ยินอะนะ ก็ฟังกั๋นไป ศรัทธาญาติโยมตังหลาย มาปะกั๋นวันนี้ก็เป๋นวัน วันนี้เป๋นวันศุกร์นะศรัทธา ศุกร์เอาเหล้า เสาร์เอาหน่วย ศุกร์ตี้ 11 ของเดือนพฤศจิกายน พุทธศักราช 2565 โอ้ แถมเดือนป๋ายได้กะฮะ เนาะ พฤศจิกาแล้วก็ธันวา ก็จะเส้งไปเน่อศรัทธาเน่อ เฮาจะแก่กั๋นทั้งปี๋แล้ว ตุ๊ลุงก็จะหนุ่มน้อยมาทั้งปี๋แล้ว โอ้ ถ้าเป๋นตะวันนี่ ซ้ำออก 8 โมง 9 โมง เอาไปใจ๋บ่ได้ตุ๊ โผดโธ่ บ่ายไปแล้วก้า ปอถ้าปาดหมอน ใจ๋อ่อนนะ ไปใจ๋อ่อนนะลุงเน่อ เฮาต๋ายแล้วเฮาก็เกิดแถมเน่อ เกิดแถมใหม่นะ อาจจะดีแล้วนี่ เนาะ ก็ทำบุญไปเต๊อะนะ ใผใค่งามก็ฮักษาศีลเนี่ย ใผใค่รวยก็ตานไป ใผใค่มีสติปัญญา ปัญญาดีก็จะจ๋ำเริญภาวนาไปเนาะ เอา ศรัทธาญาติโยม เฮามาปะกั๋นแล้ว วันนี้พูกก็วันเสาร์แล้ว พูกนี้จะมีกิจกรรมเน่อ กิจกรรมก็คือหมายความว่าเฮาก็จะมีก๋านไหว้พระฮับศีลเนี่ยก่ะนะ ขอบคุณ แต่เจ้าขอบคุณปี้อ้ายเฮาตวยเน่อ ปี้อ้ายเปิ้นก็โทรมาก่อนเข้ารายก๋าน โอ้ บ่ได้อู้กั๋นเมินละนะ จอมยุทธสองแผ่นดิน เนี่ย วันนี้ก็เดินทางมาแม่วาง ตำบลดอนเป่า มาหาเจ้าหมูนะไอ้ดอก บ่เกยปะกั๋นสักกำเดียวนะ ตี้อยู่วันน่ะ ไอ้เนี่ย ขอบคุณนะไอ้ยุทธนะ เปิ้นว่าล่ามจ๊างเนาะ ล่ามจ๊างปูน ประตู๋ป่า โทรกั๋นมา เอาละ ศรัทธาญาติโยมตังหลายเนาะ วันนี้ก็ได้รับความเมตต๋าในข้อคิดนะ คนดอยนกยูง ข้อคิด 10 ข้อตวยกั๋นเน่อ เฮาตึงมื้อตึงวันเฮาติดขอกนะศรัทธา 10 คุกชีวิตนี่ 10 คุกชีวิตโดยติดโดยเฮาบ่ตั้งใจ๋ก็ดี ตั้งใจ๋ก็ดีนะศรัทธา มันเป๋นจาใด มี 10 อย่างตวยกั๋นนะดูศรัทธานะ ก่อนตี้จะว่าธรรมนี่นะ ก็จะเอามาแผ่ขยายในเป๋นวิทยา เปิ้นเรียกว่าเป๋นวิทยาทานเนาะ ในน้ำธรรมกำสอน ในเมตตาบารมีธรรม ในพระเดชพระคุณหลวงปอ ต้านพระครูสันติเจติยากร เจ้าคณะ เจ้าอาวาสวัดเกตการาม ส่งมา 10 ข้อดังต่อไปนี้เนาะ นะ เปิ้นว่าเป๋นคุกชีวิตตี้ทำหื้อคนบางคนนะ บ่สามารถออกไปเที่ยวไปแอ่วนอกบ้านนอกจองได้เนาะ โดยเกราะกรงขัง ตี้เฮาสร้างมันขึ้นมาเอง จึงทำหื้อเฮาติดคุกตลอดชีวิต เหมือนแบบว่า ฮู้เต้าบ่เถิงก๋าน เนี่ย เอาข้อตี้หนึ่งก่อน หนึ่ง ติดบ้าน นี่ ติดบ้านนี่มันจ๋างไปไหนอ่ะ จะไปไหนก็โฮงบ้าน โฮงจอง โฮงตี้บ้าน ก็บ่ได้มีสมบัติพัสถานหยังมากมายแหละ แต่สิ่งของตี้มีคุณค่าตางจิตใจ๋เสียส่วนใหญ่นะ ก็เลยอดห่วงใยบ่ได้นะ เป๋นโฮงบ้านโฮงจอง โก๋ว่าบ่มีใผดูแล เลยบ่ได้ไปไหน ติดอยู่กับบ้าน นั่งเฝ้าบ้านไปเป๋นวันๆ ก็เลยบ่ได้ออกไปแอ่วไปเที่ยวตี้ไหน เปิ้นฝูงก็มาโจก็บ่ได้ไป โอ้ บ่ได้ไปเอ้ย เป๋นโฮงหอโฮงเฮือน เป๋นโฮงบ้าน อันนี้ติดบ้านไปแล้วเนาะ ต่อไปข้อตี้สอง ติดเลี้ยงหลาน เอาแล้ว ฮักลูกเต้าบ้าน ฮักหลานเต้าเมือง เปิ้นว่าติดหลาน อันนี้ก็หนักเลยนะ บางคนติดอยู่หลายปี๋ จ๋นหลังๆ นี่ชักว่า เอ๊ะ บ่แน่ใจ๋ว่า หลานติดเฮา หรือว่าเฮาติดหลาน เนี่ย จะออกไปแอ่วตี้ไหน หรือว่าไปพบปะสังสรรค์กับเปิ้นแต่ละทีเนี่ย โอ้ย มันเป๋นอะหยังตี้ยุ่งยากลำบาก ลำบากใจ๋เอามากๆ ว่ะ จ๋นเปิ้นจวนไป แล้วก็จ๋นแล้วจ๋นแหม จ๋นว่าเปิ้นนี่ละอา หลังๆ นี่ก็เลยบ่จ๋นละนะ มันติดหลานเว้ย เนาะ อ้าว ข้อสองผ่านไป ต่อไปเป๋นข้อตี้สาม มี 10 ข้อกั๋นนะลุงเนาะ ข้อสามนี่ โอ้ ติดสัตว์เดรัจฉานนะลุงเนาะ ติดหมาติดแมวอ่ะ มันมีแต๊นะ เฮาก็ยังติดนะตุ๊ลุงอ่ะ เนาะ เอ๊ะ ไอ้การ์ตูนเขาได้กิ๋นหยังพ่องจ๊า เณรเขาจะเอาเข้ามาหน่อยอะ ติดหมาติดแมว หรือว่าติดสัตว์เลี้ยง คือบ่กล้าทิ้งเขาไปไหน เนี่ย ถ้าว่าเอาไว้กับคนอื่นก็ห่วงเขาอะ โอ้ กั๋วเขาบ่ได้กิ๋นดี นอนก็บ่ใค่หลับ ถ่าย เพราะว่าถ่ายบ่สะดวกอะ อารมณ์เหมือนกับทาสเขาน่ะ เป๋นทาสเขาเนี่ย แล้วก็จึงอยู่กับติดบ้านติดจอง คอยฮับใจ๊เขาตลอด เออ แต่กะเนาะ เฮาก็ซ้ำเตื้อก็มันมีเขาก็งอมนะ ซ้ำเตื้อก็อู้กับเขาเนี่ย กำนั้นมามัน คือว่ามันจงรักภักดีนะ หมาแมวเนี่ยนะ ศรัทธา กั๋นเฮาไปไหนมาไหนเนี่ย มันมาอ้อนนี่บ่โถ เดี๋ยวเฮาก็หลิ้นมันอู้กับมันน่ะ คิงไปไหนมาบ่า เนี่ย เออ คืนแล้วคิงหลับดีเหรอ อู้กับหมา มันก็บ่ว่าหื้อเหรอ มันปากเนี่ยเนาะ ข้อตี้สี่ลง ติดหมาติดแมวแล้วเนาะ ข้อตี้สี่ ติดหยัง ติดเก๊าไม้ใบหญ้า นี่ ติดเก๊าไม้ใบหญ้านี่ก็คือหมายความว่าปลูกเอาไว้เก๋งว่าบ่มีใผผ่อ บ่มีใผหดน้ำพรวนดิน ใผบ่ใส่ปุ๋ยฉีดยาดายหญ้า กะบ่กล้าตี้จะออกหนีไปไก๋ไปไหนนะ เลย โดยเฉพาะก็ไปเที่ยวต่างประเทศบุรุ ต่างประเทศหลายๆ วันนี่ โผดโธ่ มันต้องอู้กั๋นเลยว่า ไปไหนไก๋ก็บ่ได้ เป๋นห่วง เป๋นห่วงดอกไม้ดอกมอนเนี่ยกะนะ ก็ได้วนเวียนอยู่ในสถานตี้สวน ตี้สวนเลย หรือเวลาไปนอนคุยกับฮากไม้ก็มี อันนี้ เอา ข้อตี้สี่ผ่านไป ต่อไปนี่เป๋นข้อตี้ห้าเน่อลุงเน่อ อันนี้ติดงานเน่อ เนี่ย ติดงานตี้ยังต้องทำ นี่แน่นอนอะ ได้ก็มีกะก๋านอะ บ่กล้าทิ้งงานไปไหน เพราะอาจจะบ่เกยเจอ เพราะว่าอาจเพราะบ่เกยเจอมือใผนะ เก๋งว่าใผมาทำแล้วก็บ่ได้ฮับความสำคัญตี้จะต้องคอยดูแลอย่างใกล้ชิดตลอดเวลา จ๋นชีวิตแทบจะบ่ได้ไปแอ่วไปเที่ยว บ่ได้ไปพักผ่อนไหนกับเขาเลยว่ะ รอว่าพร้อมเมื่อใดก็ค่อยไปแอ่ว ซ้ำเตื้อก็บ่ได้ไปสักกำ เมื่อกั๋นนี่ ศรัทธา ถ้าละงานไว้คนอื่นก็กั๋วว่ามันเหมือนใจ๋อะ นะ ข้อตี้ห้าผ่านไป ต่อไปเป๋นข้อตี้หกเน่อ ข้อตี้หก เปิ้นว่าติดกับสุขภาพ เอาแล้ว ศรัทธาญาติโยม บางคนมีโรคประจ๋ำตั๋วตี้จะต้อง หื้อต้องติดคุกชีวิตนี่ อยู่กับสุขภาพ ไปไหนไก๋ก็บ่ได้ เพราะว่ามีภารกิจตี้จะต้องทำสม่ำเสมอ เช่น เปิ้นบ่ได้ไปไหน เปิ้นติดฟอกไต เพราะก็ 3 วันต้องไปโรงพยาบาล โอ้ น่าหันใจ๋แต๊ๆ เน่อ นะ จึงทำหื้อไปไหนมาไหนไก๋กับเกิน 3 วันก็ตึงบ่ได้ อย่างอี้เป๋นต้นนะ ฮู้อย่างนี้ ใผตี้สุขภาพดีนะ ตี้ย่ำเจ็บป่วยเมื่อยไข้นะ ไปแอ่ว ใค่ไปแอ่วไหนก็ไป ใค่ไปเต๊อะตุ๊กเฮ้ย เฮ้ย ย่ำไปอะ มันมีสตางค์อะ อันนี้ก็น่าแก่เนาะ เออ ไปไหนไก๋ก็บ่ได้นะ ต่อไปเป๋นข้อตี้เจ็ดเน่อ ติดหยังกั๋นเนี่ย ติดหยัง ข้อตี้เจ็ด เปิ้นว่าติดดูแลคนตี้บ้าน เออ อันนี้ก็คล้ายกับข้อตี้หกเน่อ แต่ก็เป๋นก๋านดูแลคนตี้เฮาฮักแล้วก็ห่วงใย เพราะบางทีบางคนนี่ก็ ฮัก เฮาฮักป่วยอะนะ เริ่มจ้วยเหลือตั๋วเองบ่ได้ก้าเนี่ย จ๋นไปไหนมาไหนบ่ได้เลย เพราะมันบ่มั่นใจ๋ว่า เออ คนอื่นจะดูแลเขาอย่างเฮาดูแลก่อ เอ้ยนะ เป๋นห่วงคนตี้บ้าน ตี้เปิ้นดูแลคนป่วยเน่อนะ ไปไหนมาไหนบ่ได้นะ ต่อไปเป๋นข้อตี้แปดลงเน่อ ติดหยังกั๋นเนี่ย ติดลำไย เออ บ่ใจ้ ติดห่วงใยว่ะ ติดห่วงใย เพราะถูกเลี้ยงมาแบบคุณหนูอะ นี่ จ๋นอายุ 50 60 คนรอบข้างก็ยังกึ๊ดว่า เออ ยังเป๋นคุณหนูอยู่ล้ำไป อาจเป๋นเพราะบางคนก็ยังชอบทำตั๋วหื้อเป๋นแบบคุณหนูอยู่นั่น อยู่โดยนั่นเอง เลยทำหื้อไปเที่ยวไปแอ่วตี้ไหนก็ลำบาก เพราะคนรอบๆ ข้างก็ยังกึ๊ดว่า เออ ยังเป๋นละอ่อนอยู่ ไปไหนมาไหนก็เป๋นห่วงใยอยู่เสมอ ไปไปเน่อ ก็เลยบ่ได้ไปนะ อ้าว ข้อตี้เก้า ศรัทธา ติดหนึบ หรือว่าติดเหนียว ติดหนึบบวกเหนียวนี่หมายความว่าหือ ละ โล ติดหนึบบวกติดเหนียวนี่นักแก่พ่องเน่อ คือกั๋วว่าเงินตี้มีอยู่เนี่ย มันจะบ่ปอก้า มันจะเสี้ยงไปนะ ขี้จิเด้อ ก็เลยบ่กล้าใจ๊กล้า จ๋นเดี๋ยวมันจะเสี้ยงไปต๋อนแก่เฒ่าจะลำบากเนี่ยนะเนาะ ก็เลยบ่จ่ายบ่ใจ๊ ใจ๊อย่างประหยัดตี้สุดชีวิตเลย แน่ บางทีก็กำจัด จ๋ำเขียเสียจ๋นปอต๋ายไปแล้วเนาะ ต๋ายไปแล้วก็ยังเหลือเพียง ยังเหลือเพียบเลยก็มีนะ คือสมบัติตี้เฮาหามาไว้ เหลือจะหลายอยู่อี้นะ นี่ก็ยังบ่รวมทรัพย์สมบัติตี้ยังบ่ได้ขายอีก บานตะไท นี่ จีวิตก็เลยติดอยู่ เป๋นว่าเป๋นปู่โสมเฝ้าทรัพย์ นี่ หลวงเอ๋ย ปู่โสมเฝ้าทรัพย์นี่มันตึงไปไหนดู กั๋วทรัพย์สินมันหาย ก่อนละครเปิ้นก็มีละ ปู่โสมเฝ้าทรัพย์อะเนาะ สมัยโทรทัศน์ขาวดำไว้ถูก เอาข้อสุดท้ายลงนะ ข้อตี้ 10 นะ เดี๋ยวจะว่าธรรมอยู่นี่ ข้อตี้ 10 นี่ก็เปิ้นว่า เป๋นคนติดเตง อันนี้น่าหันใจ๋เนาะ อันนี้น่าสงสารมาก อี้นะ เปิ้นว่านะ ต๋อนแข็งแรงดีก็ยังติดภารกิจสารพัด ติดก๋านติดงาน ปอต๋อนนี้ป่วยติดเตง ขยับโตไปไหนมาไหนก็บ่ได้แล้ว ก็อยากจะไปเที่ยวกับเปิ้น จ๋นใจ๋จะขาด แต่ร่างก๋ายแทบเคลื่อนไหวบ่ได้แล้ว อันนี้ได้แต่ส่งก๋ำลังใจ๋ไปจ้วยจริงๆ นี่ อันนี้เปิ้นก็บอกต๋อนใต้บอกว่า ดูแลตั๋วเองเน่อ ไปไหนปอจะหาวิธีปลดพันธนาการ ปลดก๋านปลดงาน หรือว่าขออภัย ขออภัยโทษหื้อกับตั๋วเอง นี่ ได้พ่อง เช่น จาตินี้อาจจะบ่มีโอกาสนะ ไปไหนมาใดมาใดกับเปิ้นอีก เป๋นต้น ก็เป๋นได้นะ จบแล้ว ศรัทธาญาติโยม ด็อกเตอร์พนม เปียเจริญเน่อ โอ้ ขอบคุณในเมตตาธรรม คนดอยนกยูง ในเมตตาบารมีธรรมหลวงพ่อพระครูสันติเจติยากรเน่อ จากวัดเกตการาม ส่งเข้ามา กราบขอบคุณในเมตตาธรรมหลวงพ่อนะครับเน่อ แล้วต๋อนนี้จะปิดโทรศัพท์ก่อนเน่อ เนาะ ก็เวลาเสียงกิ้งก้องกิ้งก้องมันนั่น ทำลายสมาธิ ก็เดี๋ยวเปิดสายก็เปิดครับ เอาละ ต๋อนนี้ไป ศรัทธาญาติโยมตังหลาย ตุ๊ลุงก็จะเอานี่มาว่าแถมกำนึ่งก่อนนะ เอานี่มาว่าแถมกำนึ่งก่อน ศรัทธา เรื่องกับวัดกับวานี่กะ วัดนี่คือสัง อย่างแม่เพ็ญเนี่ยทำบุญเก้าวัดนี่นะ ก็เดี๋ยวจะว่าหื้อแม่เพ็ญฟัง ธรรมนี่ก็เดี๋ยวก็ว่าเน่อ วันนี้เป๋นธรรมบรรยายนะ ศรัทธา จะเตรียมธรรมบรรยายนะ แต่ก็เอาอันนี้มาว่าไว้ก่อน ศรัทธา ธรรมแต่ก็บ่ปอยาวนะ ธรรมก็มองปอหายปอดี เอาอันนี้มาว่าสัก 4-5 นาทีก่อนเน่อ นะ เอาอู้เรื่องวัดเนาะ อู้เรื่องวัดก่อน เปิ้นว่าวัดคือสถานตี้สำหรับสร้างบุญ แล้วก็ใจ๊ขัดเกลากำจัดกิเลส โดยพระสงฆ์ผู้ปฏิบัติดี ปฏิบัติชอบนะ เป๋นตั๋วอย่าง เป๋นผู้ตี้อบรมสั่งสอน และก็เป๋นผู้ตี้แสดงตางตี้ถูกหื้อ วัด อันนี้เปิ้นเขียนว่าวัด เป๋นสถานตี้วัดระดับจิตใจ๋ วัดความก้าวหน้าทางจิต วัดทางไปสวรรค์ วัดทางไปนิพพาน แต่ยกเว้นบ่ไปตางหม้อนรกเลย นี่ ศรัทธา แล้วเปิ้นก็เขียนว่าวัดเป๋นสถานตี้สืบศาสนาเน่อ นะ เป๋นตี้มาของวัฒนธรรม เป๋นศูนย์รวมของสังคม เป๋นแหล่งก๋างของศิลปกรรม เป๋นอันลักษณะของชาติไทย นี่ เนี่ย ศรัทธาญาติโยม และเปิ้นเขียนว่าวัด วัดจึงเป๋นสถานตี้ศักดิ์สิทธิ์ เป๋นสถานตี้ศักดิ์สิทธิ์ตี้ต้องก๋านความสงบเน่อ ค ความสงบ ความสะอาด ความเรียบร้อย และก็ความสำรวมนะ สมควรตี้เจาปุทธทุกคนพึงประพฤติปฏิบัติต๋ามระเบียบหน้าตี้ของเจาปุทธตี้ดี ตี้ได้ประพฤตินะ ตี้ได้ประพฤติสืบๆ กั๋นมา เปื้อเป๋นก๋านแสดงความเคารพต่อบรรพบุรุษตี้เปิ้นเกยกึ๊ดวัดสร้างวา และก็เปื้อเป๋นประโยชน์สุขของตนเอง นี่ โดยเหตุต่างๆ ดังกล่าวมาแล้วนี่นะ ศรัทธาญาติโยมตังหลาย จาวพุทธ หรือว่าถ้าพุทธศาสนิกชนจาวพุทธทุกคนประพฤติปฏิบัติตนหื้อเหมาะสมกับภายในบริเวณวัดเน่อนะ จึงเป๋นความ ถ้าหากว่าเฮาปฏิบัติบ่ดีกาอย่างใดกาไอ้นะ จึงจะเป๋นความเสื่อมอย่างยิ่ง ทั้งตนเองแล้วก็ผู้อื่น แล้วก็พระพุทธศาสนาตวย เมื่อวัดมีความสำคัญ เมื่อมีวัดสำหรับวัดตั๋วเองดังกล่าวแล้ว พุทธศาสนิกชนจึงควรตี้จะใจ๊วัดเป๋นตี้ หื้อเป๋นประโยชน์ ทั้งตนเองแล้วก็ผู้อื่นเน่อ แน่ ศรัทธาญาติโยมตังหลาย เฮามีวัดประจ๋ำหมู่บ้าน มีวัดประจ๋ำหมู่บ้านเกือบทุกตี้อะ เวลาว่าวัดเนี่ยคนนักก็ลุ่นวัดก้าไอ้นะ หรือว่าไปไหนไก๋ก้า เฮาก็แป๋งวัดแถมเหมือนกั๋นเนาะ ลูกหลานเปิ้นก็แป๋งวัดสร้างวัดก้าขึ้นมาแถม เอี้ย เปื้อสะดวกในก๋านทำบุญนะ วัดเป๋นสถานปลูกฝังพระธรรมในพระพุทธศาสนา ซึ่งพระภิกษุใจ๊อยู่อาศัยเปื้อศึกษา และก็ฝึกฝนอบรมตนเองพร้อมทั้งประพฤติปฏิบัติต๋ามพระธรรมวินัย ขณะเดียวกั๋นนี่ก็วัดก็ยังเป๋นศูนย์กลางเผยแผ่พระธรรมคำสอนแก่พุทธศาสนิกชนทั่วไป โดยตี้พระภิกษุผู้แนะนำนี่ก็คือคอยจี้นำอบรมสั่งสอน และก็เป๋นผู้ตี้นำโดยประพฤติดีปฏิบัติชอบ หื้อดูแบบอย่าง แน่ ตุ๊เจ้าเปิ้นหื้อดูแบบอย่างนะ แล้วก็วัดเกิดจากความโลมแฮงโลมใจ๋ของพุทธศาสนิกชนทุกหมู่เหล่านะ ทั้งตี้เป๋นคฤหัสถ์หรือว่าบรรพชิต สร้างขึ้นมาเป๋นสมบัติของพระพุทธศา ของพระศาสนา และก็ของคนทั้งชาติ นี่ศรัทธา จ้วยกั๋นไปกั๋นแป๋ง เปิ้นแป๋งวัดใหม่ก็ดีจ้วยกั๋น เนี่ย แล้วเปิ้นก็ว่าวัดนี่เป๋น หื้อเป๋นประโยชน์อย่างยิ่งแก่สังคมไทยตลอดมา จ๋นประชาชนได้อาศัยวัดเป๋นศูนย์กลางรวมจิตใจ๋นะ สำหรับปลูกฝังศีลธรรม นอกจากนี้ยังใจ๊วัดนะ ความประพฤติตวย วัดความประพฤติ วัดกิริยามารยาท วัดคุณสมบัติผู้ดี เนี่ย และทั้งมากมายนะ ของแต่ละคนว่าดีปอหรือยัง ดีปอแล้วหรือยัง ถ้ายังนี่นะ ได้แก้ไขปรับปรุงตนหื้อดีๆ ยิ่งขึ้นไปอีก นี่ แล้วแถมวัดนึ่ง อ้าว วัดเป๋นสถานตี้ศักดิ์สิทธิ์นะ ตี้อัน เป๋นวัดตี้ศักดิ์สิทธิ์ตี้สุดของจาวพุทธทุกคน ฉะนั้นเมื่ออยู่ในวัดจึงต้องเคารพสถานตี้นะ ตี้โก โดยอันก๋านสำรวมกาย วาจา แล้วก็จิตใจ๋ตลอดเวลา ระมัดระวังบ่ทำหื้อเกิดเสียงรบกวนสมาธิของผู้อื่น อู้เต้าตี้จ๋ำเป๋น แน่ แม้แต่ว่าความกึ๊ดก็หื้อระมัดระวังประคับประคอง หื้ออยู่ในกรอบแห่งศีลธรรมอันดีงาม แน่ ตลอดจ๋นจ้วยกั๋นฮักษาความสะอาด ความสงบ ความเรียบร้อย ทั้งของตนเองแล้วก็ของวัดอยู่เสมอ แล้วก็ตั้งใจ๋ทะนุบำรุงหื้อเต็มก๋ำลังสติปัญญาและความสามารถนะ หากผู้ใดประพฤติปฏิบัติบ่เหมาะสมภายในวัด ผู้นั้นย่อมได้จื้อว่า ก่อเวรภัยหื้อกับแก่ตนเองเนาะ นี่ ทำลายผู้อื่น และเปิ้นว่าบ่อนทำลายพุทธศาสนา นับว่าเป๋นบาปอย่างยิ่งเนาะ เอโดนะ ศรัทธาญาติโยมนะ แหมกำนึ่งนะ ไอ้หนังสืออันเปิ้นเขียนมันตั๋วใหญ่ดี เอาแถมสองวัดนะ วัดเป๋นสถานตี้สำคัญในก๋านปลูกฝังพระธรรมและก็ตาน นี่ ตานบารมี แล้วก็ภาวนา คือตาน ศีล ภาวนา หื้อแก่ประชาชนสำหรับไว้ต่อสู้ ทำลายล้างกิเลสปู้นเน่อ นะ โดยมีพระภิกษุผู้แนะนำ นะ หื้อแก่อันก็ได้แก่อบรมสั่งสอนจี้ตางตี้ถูก แล้วก็ผู้นำนี่ก็ได้แก่ประพฤติดีปฏิบัติชอบ หื้อดูเป๋นตั๋วอย่างก่อน นี่ แล้วแถมวัดนึ่งเปิ้นว่านอกจากตี้เฮาเป๋นแหล่งอบรมปลูกฝังพระธรรมแล้ว ยังเป๋นจุดรวมหื้อประชาชนเข้ามา วัดคือสอบ เปิ้นว่าวัดคือสอบตั๋วเองว่า ก๋านตี้หื้อตาน ก๋านตี้ฮักษาศีล ก๋านเจริญเมตตาภาวนาของตั๋วมีอยู่และก็ถูกต้องหรือไม่ วัดกิริยามารยาทนะ วัดคุณสมบัติผู้ดี คุณธรรมต่างๆ นะ ของอันแต่ละคนว่าจะมีหรือไม่นะ และมีมากหรือว่ามีน้อยกว่ากั๋นอย่างใดนะ จะได้แก้ไขปรับปรุงหื้อมีดียิ่งๆ ขึ้นไป นี่นะ โอ้ หนังสือนี่ก็ดี แต่แถมบทนึ่งสุดท้าย วัดสุดท้าย วัดเมื่อเป๋นสถานตี้ปลูกฝังพระธรรมกำสอน ซึ่งก็เป๋นองค์ประกอบสำคัญตี้สุดของชีวิตนะ จึงนับว่าเป๋นสถานตี้ศักดิ์สิทธิ์ตี้สุดนะ เมื่อว่าอยู่วัดทุกคนก็จะต้องระมัดระวังตนเองหื้อกึ๊ดถูกทำนะ แต่สิ่งตี้สมควรเสมอ คือจ้วยกั๋นฮักษาความสงบ ความสะอาด และก็ความเรียบร้อย ทั้งของตนเองและก็ของวัดหื้อดี ถ้าคนใดประพฤติปฏิบัติบ่เหมาะสมภายในบริเวณวัดนี่นะ ก็จะเป๋นความเสื่อมยิ่ง อย่างยิ่งแก่ตนเองและก็ผู้อื่น และก็พระพุทธศาสนาแถมตวย นี่ จบ ศรัทธาญาติโยม อันนี้ก็วัดจิตวัดใจ๋เน่อ ศรัทธาเนาะ เอามาเล่าสู่จู้กั๋นฟัง แหมวันพูกนี้จะอู้เรื่องกาย แน่ เรื่องงาน เรื่องกาย กายก็มีหลายอย่าง ก็ก้อยว่ากั๋น อันนี้อู้เรื่องวัด เอาเตรียมกำก่อนเนาะ ทำบุญกับวัดหื้อหน่อยละ เอาแม่เพ็ญไหว้หน่อยเนาะ วัด ทำบุญกับวัดมีหยังพ่อง ทำบุญเก้าวัด หนึ่ง วัดความคิด วัดความคิดเนี่ยว่าความคิดเฮาดีหรือฮ้าย เอาความคิดเฮาเดี๋ยวนี้คิดดีหรือคิดฮ้าย สอง วัดความดี เจ้าวัดความคิดนะ เดี๋ยวนี้วัดความดี ว่าเกยมีดีหรืออันไม่เนี่ย สาม วัดความดัน ความดันสูงหรือต่ำไม่นา ศรัทธาเนาะ สี่ วัดความจ๋ำ นี่ จ๋ำมันยังจ๋ำดีหรือไม่ เนี่ย ความจ๋ำยัง เอา ตุ๊ลุงนี่ขี้ลืมไปแล้วเนาะ ขี้ลืม ห้า วัดหัวใจ๋ วัดหัวใจ๋ก็คือหัวใจ๋มันเต้นเร็วหรือจ๊า หก วัดสายต๋า สายต๋ามันสั้นหรือว่ามันยาว ได้ใส่แว่นหน่อยนะ เจ็ด วัดสังขารเนาะ วัดสังขารเนี่ยมันตึงหรือมันยาน แปด วัดสันดาน ว่าสันดานมันดีหรือชั่ว นี่ เก้า วัดสุดท้าย วัดหัวใจ๋ ว่ามันต่ำหรือว่ามันสูงเนี่ย ผู้ใดหากเข้าไปครบ ได้ครบทั้งเก้าวัด ผู้นั้นย่อมเจริญรุ่งเรืองแน่นอนเน้อ นี่ จบลงไป เอ้า เสียงมันก็ดีโยมเนาะ เอาละ ตุ๊ลุงจะว่าธรรมก่อนนะ ศรัทธาเนาะ จะว่าธรรมก่อน วันนี้เจ้าภาพก็มามีแม่จันทรา สิริลำปาง บ้านสาลีเตเนาะ อำเภอบ้านโฮ่ง ก็ทำบุญเป๋นเจ้าภาพก๋านเตศน์ก๋านธรรม ต้านไปหาเจ้ากรรมนายเวร สัพเพสัตตา ป้อเกิดแม่เกิดตังหลายอี้นะ แล้วก็แม่คำปัน จอมทัน บ้านสันปูเลย สันปูเลย บ้านโฮ่งพี้นะ ก็ตานน้ำตานธรรม บูชาปู๋จากั๋นเตศน์เนาะ ตานหาเจ้ากรรมนายเวรเน่อ อันนี้เปิ้นอยู่บ้านโฮ่ง แม่มีป้อสมศักดิ์ แม่เพ็ญ ขาวเตี้ย ตานธรรมไปหาป้ออุ้ยน้อยปัน แม่อุ้ยเงินนะ จินาอิ นายอเนก ชัยกวิน ก็ตานไปหาป้อสอนชัย ชัยกวิน โตยนะ ศรัทธาเน่อ แล้วก็ศรัทธาตังหลายทั่วไปตวยเนาะ ได้ตานน้ำตานธรรมตวยกั๋นเนาะ ศรัทธาฟังเตศน์ฟังธรรมบรรยาย วันนี้จะเอาธรรมเรื่องเสาห้า โห เสาห้ามันเป๋นหนังบ่ก้าตุ๊ อันสุมาเถอะ ขันธ์ห้านะลุงเน่อ เรื่องขันธ์ห้ามีในตั๋วเฮานี่หมดอะนะ ขันธ์ห้านะ ขันธ์ห้ามีหยังพ่องก็เดี๋ยวก็ฟังกั๋นเน่อ ศรัทธาเน่อ ในน้ำธรรมกำสอนธรรมบรรยาย เอามาเล่าสู่จู้กั๋นฟังเนาะ เป๋นความจริง ธรรมะคือสัจจะความจริงเนาะ อ้าว ฟังเตศน์ฟังธรรมกั๋นก่อนเน่อ ตั้งนะโมกั๋นก่อนเนาะ นะโมตัสสะ ภะคะวะโต อะระหะโต สัมมาสัมพุทธัสสะ นะโมตัสสะ ภะคะวะโต อะระหะโต สัมมาสัมพุทธัสสะ นะโมตัสสะ ภะคะวะโต อะระหะโต สัมมาสัมพุทธัสสะ ปะติมัง เสตะมันตนาติ ณ โอกาสบัดนี้ ต๋นตั๋วแห่งอาตมาภาพก็จะได้น้อมนำเอาคติธรรมกำสอน ในตางพระพุทธศาสนามาจี้แจ๋งแถลงไข หื้อแก่บรรดาป้อออกแม่ออกศรัทธาสาธุชนคนดีตังหลายเนาะ เปื้อเพิ่มเติมเสริมความฮู้ความเข้าใจ๋ในสารธรรมอันเป๋นตางน้อมนำ หื้อเกิดศรัทธาประสาทะ ความเลื่อมใส ความปราโมทย์ ก็เกิดประโยชน์แก่จีวิตเฮานะ ความจริงนี่ก็ก๋านฟังธรรมนี่ก็เป๋นก๋านเพิ่มอาหารใจ๋ปรุงใจ๋เน่อ ศรัทธาเน่อ อาหารก๋ายเฮากิ๋นตึงวันน่ะ อาหารใจ๋ก็คือธรรมะขององค์พระสัมมาสัมพุทธเจ้า อาหารก๋ายเฮาก็บำรุงปรนเปรอกั๋นตึงวันสองคาบสามคาบนะ แต่สิ่งน่าสังเกตแล้วก็น่ากึ๊ดน่าคิดเนี่ย เปิ้นว่า คนเฮาเนี่ยจะกึ๊ดหรือไม่ก็บ่ฮู้ บ่ฮู้ได้ คือเวลาตี้เฮาอยู่ดีกิ๋นได้ บ่มีโรคภัยไข้เจ็บอะหยังมาเบียดเบียนเนี่ย ลุงเอ้ย เฮาก็อยู่ดีสบายสุขสบายก๋ายสบายใจ๋ สมบูรณ์กู้สิ่งกู้อย่างเนี่ย ฐานะก็ปอมีอันจะกิ๋น ปอกิ๋นปอใจ๊นะ ก็บ่มีใผจะมาสนจิตสนใจ๋ในก๋านฟังเตสน์ฟังธรรมสักเตื้อนะ ตี้บ้านตี้จองก็ต๋าม ถึงแม้จะมีก็มีหน้อย เช่นนะ ทำบุญวันเกิดก้า สืบจะต๋าก้านะ โดยเฉพาะก็คนปื้นเมืองเฮานี่นะลุง คนบ้านเฮา คนบ้านนอกบ้านนา คอกนิคม ถ้าเถิงวันเกิดก็ต๋ามนะ วันอะหยังก็ต๋าม ก็อย่างอั้นอย่างอั้น ทำเป๋นพิธีอะ อี้หว่านะ ทำเป๋นพิธี แม้ตี้สุดในปัจจุบันนี่ ในวัดในวา วันพระวันศีลก็จะมีคนไปฟังเตสน์ฟังธรรม ตักบาตรหยาดโปงกั๋นก็มีหน้อยนะ ศรัทธาเนาะ บ่กึ๊ดก็น่ากึ๊ดเหมือนกั๋น ถ้าบ่กึ๊ดก็น่ากึ๊ดเหมือนกั๋น เอาผ่อคนเก่านี่ก็หายไป หายไปเนี่ย อย่างคนนอนวัดอะลุงเนาะ ก็คนหน้าเก่าเนี่ยก็เปิ้นเสี้ยงบุญไปก่อน หมู่ใหม่มันเข้ามา มันก็ว่าเป๋นไปก๊าไปขายก็ขาดทุนไปนะเนาะ แต่ในยุคคนยุคปัจจุบันนี่ นิยมไปฟังเตสน์งานศพอะ หั้น นิยมไปฟังเตสน์งานศพ งานขาวดำ กั๋นเป๋นจ๋ำนวนบ่ใจ้หน้อยเหมือนกั๋นเน่อ ถ้าว่าบ้านใดถ้ามีศพตั้งอยู่ 3 วัน 7 วันก็ดี ก็จะมีเตศน์ตึง 3 วัน 7 วันทุกคืนน่ะนะ จะได้นิมนต์พระสงฆ์มาเตศน์ มาสวดอภิธรรม ถ้ามีหลายบ้านตรงกั๋นเนาะ บ้านนั้นก็มีงานขาวดำ บ้านนั้นก็มีงานขาวดำ บางครั้งบางที พระสงฆ์ก็จะฮับสองแห่งนะ เอาวันนี้สองตี้นะ ปู่จ๋ารย์นะบอกว่า โธ่ วันนี้นี่สองเด้งเลยนะ โอ้ สุมาเถอะ วันนี้สองตี้กั๋นนะ บ้านใต้นะ บ้านเหนือนะ สมมุติมันมีพร้อมกั๋นเนี่ยนะ เอาไปเจ้าหน่อยเน่อเนี่ย งานแรกเนี่ยก็เอาปูนผิวเอากั๋น เอาเก้าใบไปไว้อะ ตุ๊ ไว้ตี้ มันสองตี้เนาะ ว่าแต่กิ๋นบอมมันก็ปู่จ๋ารย์เนี่ยเนาะ เรียกว่าเวรเทนนี่ เพราะว่าแต่ละวัดนี่ ครูบาอาจ๋ารย์พระสงฆ์ก็มีหน้อยนะ มันบ่ครบ ต้องไปนิมนต์วัดอื่นมาแถมประกอบพิธีรวมกั๋นนะ ศรัทธา วัดไหนก็สองต๋นสามต๋น มันบ่ครบสี่ครบห้า ก็ไปนิมนต์วัดใต้วัดเหนือ ยิ่งชนบทบ้านนอกบ้านนาอย่างเฮาเวลานี้นะ หาตุ๊เจ้าลำบากยากยิ่งเน่อ ศรัทธาเอ้ย บางวัดก็มีตุ๊เจ้า มีตุ๊ปอทายต๋นเดียว มีกับหมาห้าโตหกโต ดู เนี่ย แน่ บางทีคนก็มาติดอกติดใจ๋สำเนียงก๋านเตศน์ของตุ๊เจ้าบางต๋นเนี่ยนะ โอ้ย ตุ๊เจ้านะ เปิ้นมาเตศน์โม่นนำเลยนะ โน่นนุ่งนุ่งนี่นะ มันก็จะเตศน์แบบลูกทุ่งเนาะ มีกาบ มีกลอนย้อมจิตย้อมใจ๋ศรัทธา เป๋นตี้ละเมาเอาใจ๋ปอสมควรเลยนะ ปรากฏว่าตุ๊เจ้าต๋นนั้นนี่ บ่ค่อยมีเวลาพักผ่อนเน่อ จะมีคิวยาวจองกั๋นตลอดเหมือนกับนักร้องลูกทุ่งฉะนั้น แต่กั๋นเนาะ นักเทศน์นี่เปิ้นจะลำได้อยู่นี่ ก๋านใผมานิมนต์ตุ๊ลุงว่านะ ก๋านทำอะไรโผล่นี่ตุ๊ลุงไปก่า มันบรรยายอยู่เปิ้นนี่มันจะอย่างนี่ อันทำอะไรโผล่เนี่ยมาเถอะ กิ๋นบอมเลยครับ อันเป๋นความจริง คนรุ่นใหม่เขาจะปอใจ๋เนี่ย เพียงเป๋นพิธีเต้าอั้นนะ สาระแก่นสารบ่จ๋ำเป๋นตี้จะต้องมากึ๊ดนักนี่ ฟังเอาโม่นเนี่ย มันโม่นมันเหมาะ เพราะมันเพาะเหมาะใจ๋ เคลิบเคลิ้มไปต๋ามอารมณ์ตี้ได้ฟัง ก็ติ๋มใจ๋แล้วเอ้ยนะ เปิ้นอื้อเสงเน่อ ฟังลา แล้วก็จาวบ้านเนาะ จาวพุทธเฮานี่ส่วนมากนี่ก็ยังเข้าใจ๋ว่าตุ๊เจ้าเตศน์สวดนั่นนะ เปิ้นมาเตศน์หื้อคนต๋ายหื้อผีฟังโดยว่ะ ซ้ำพองเปิ้นไหว้จะดี เฮ้ย สูเขาไปไหว้ยื้อนะ เปิ้นไหว้ยื้อ เปิ้นเตศน์หื้อผีฟังบ่แน่น่ะ สูเขาใค่ต๋าย ก็ว่าไป ไปเกิดไปเกิ่งไปเนี่ย เปิ้นเตศน์หื้อคนฟังนั่นแหละ คนตี้มีลมหายใจ๋เนี่ย คนต๋ายมันไปฟังอย่างใด มันฮู้สึกเนื้อสึกตั๋วแล้ว จะหันได้ว่างานศพเนี่ยก็จะมีเป๋นพิเศษนะ คนนัก แต่ก็บ่ใจ้มากเป๋นพิเศษโดยก๋านฟังนะ ศรัทธาเนาะ ซ้ำเตอก็มาอู้มาจ๋ากั๋น เฮฮาสุนเส เฮฮาสนทนากั๋นไปนะ เตอตุ๊เจ้าก็เตศน์หยัง หยัง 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 บางทีก็กิ๋นไปหลิ้นไปสนเสเฮฮากั๋นไป จึงเป๋นพิธีเปิกนอกนะ บ่เถิงแก่นในแต๊ บ่ใจ้เนื้อแก่นแต๊ ฟังเอาพิธีบ่ดาย ในก๋านไปงานศพเนี่ยก็ควรจะน้อมนำมากั๋นเนาะ เอ๊ะ วันนี้ตุ๊เจ้าต๋นนั้นนี่เตศน์เข้าท่าเว้ยนะ ธรรมะตี้เปิ้นเตศน์นั่นน่ะ เฮาลองฟังผ่อลอน่ะ เอามาพิจารณาก่าหลวงเอ๋ย หลวงเขาพิจารณา พิจารณาว่า โอ้ คนเฮานี่ เปิ้นเตศน์ว่า คนเฮามันก็เกิดมาก็เมาะอี้อะนะ คนเฮาเกิดมาทุกคนจะต้องตกอยู่ในภาวะอย่างเนี้ย บ่ว่าจะคนยากดีมีจ๋นก็จะต้องพลัดพรากจากกั๋นไป จากของฮักของชอบใจ๋ไป เอี้ย ก็ย่อมจะหมองเหงาเศร้าโศก ก็บ่มีวิธีใดตี้จะยะเตียนอะหยังตี้จะหื้อผ่อนหายคลายทุกข์นะ นอกเสียจากว่าก๋านฟังธรรมนะ ตี้ คนเฮาตี้นับถือพระพุทธศาสนาก็ไปอาราธนา ครูบาอาจ๋ารย์พระสงฆ์องค์สามเณรเจ้ามาเตสน์มาสวดอภิธรรมกั๋นนะ ก็คือจุดประสงค์นะ เปื้อจะหื้อฮู้ความจริงในจีวิตนะ เอาธรรมะเนี่ยมาเป๋นหลักใจ๋ จะได้เข้าใจ๋เหตุผลของความจริงของจีวิตว่าเกิดแก่เจ็บต๋ายเนี่ย มันเป๋นของธรรมดา มันมีเกิดขึ้นในเบื้องต้น มีความแปรปรวนในท่ามกลาง แล้วก็มีความแตกสลายไปในตี้สุดเนี่ย แล้วเฮาก็จะหยุดกึ๊ดนึกพิจารณาตั๋วเองว่า เออ จะบ่ได้ลืมตั๋วเมามัวประมาทขาดสติเน่อ คนเฮามันก็เมาะอี้อะตึกต๋ายนะ วันนี้เฮาเป๋นคิวเปิ้น วันหน้าอาจจะเป๋นคิวเฮาเอ้ยนะ ฉะนั้นเฮามากึ๊ดเถิงอย่างอี้แล้วเนี่ยนะ ศรัทธา คนเฮานี่จะรวยเปงฟ้าก็ต๋าม จะอยากได้เข็ญใจ๋ก็ต๋าม มันเถิงตึกเก๊าไม้หลวงอะนะ มันไปเถิงป่าแหว มันก็ว่ามีเงินร้อยล้านปันล้าน ส่งตึก ส่งไปตี้โรงพยาบาลนะ มีลูกมีหลานก็ส่งตึกป่าแหวป่าจ๊า สองก้ำหน้า ฟังก้ำหน้านั้นแล้วแต่เฮาอะนะ คนตางดีตางชั่วก็แล้วแต่บุญเฮาทำ กรรมเฮาสร้าง จากนั้นก็รีบสร้างแต่คุณงามความดีนะ บำเพ็ญบุญกุศลไป เมื่อตั๋วตนเฮายังมีจิตใจ๋เตียวดุ่มๆ เนี่ย มาหวังใจ๋อย่างตุ๊ลุงว่านั่นน่ะ มาหวังใจ๋เฮาต๋ายไป ลูกหลานมันจะตานหื้อเฮาก้า ขันข้าวอ่ะ โอ้ ลิ้นสองเหงือกนะ กั๋นว่าลิ้นสองเหงือกนี่ ปะโถ น้องหล่องนึ่งไข่โหว่ะ กับ 009 ลิ้นสองเหงือกมันเป๋นจาใด ก็มันหายากกั๋นเน่อ หายากก็เหลือตึงวันนี่เขายังใค่ใจ๋ใส่เฮาเนี่ย เนาะ ไปหวังใจ๋กับลูกกับหลานหน่อย ทำไปเต๊อะลูกเนาะ ไอ้ล่ะ มึงเขาอย่าไปว่าใด แม่บ่ได้ไป เอาฝากฮอมไปบ่า จะบ่ได้ต๋ายจากคุณงามความดีเน่อ ดังบาลีเปิ้นได้ตรัสรับรองไว้ว่า อัปปมัตตา นะ มิยันติ เนี่ย แปลว่าคนเฮานี่บ่ประมาท คนเฮานี่บ่ประมาท บ่มีวันต๋าย ดังนี้นะ จีวิตคนเฮานี่เหมือนกับสายธารา ก็คือสายน้ำ ญาติโยมตังหลาย มันไหลไปผ่อน้ำท่วมเนาะ มันจะไหลปอกดู มันไหลไปตางหน้าตี้เดียว ลุ่มตี้ไหนไหลไปตี้หั้น ปุดตนไหลตะลน ตะลนอะ เอาผ่อในโทรทัศน์เนาะ สายน้ำนี่ค่อยๆ ไหลไป บ่เหือดแห้ง แล้วมันก็เหือดแห้งไปทีละน้อย ทีละน้อย นี่ ปิ๋นหนุ่ม ปิ๋นสาว แก่เฒ่าชรา และมรณาไปในตี้สุด ดุจสายน้ำตี้ไหลล่องไป ไม่ไหลกลับคืนมาอีก พระพุทธเจ้าเปิ้นได้ทรงอุปมาเปรียบเทียบจีวิตสังขารไว้ว่า สังขารประกอบไปด้วยขันธ์ห้า หั้น ตั๋วเลิงบ่นะ ขันธ์ห้านะลูกนะ ธรรมในเลิงขันธ์ห้าเน่อลูกเน่อ ขันธ์ห้ามีหยังพ่อง ลองตายบ่เหรอ ก็ขันธ์ห้าไปมีหยังตุ๊ ก็มีพระพุทธพระธรรมพระสงฆ์นะกะ โอ้ บ่ใจ้อยู่ใด อันนั้นมันสร้างบ่ได้นี่ อันนั้นมันกุญแก้วตังสามนี่ เพราะนั้น สายน้ำ แปลว่าขันธ์ห้านี่ก็คือรูป เวทนา สัญญา สังขาร และก็วิญญาณ นี่ รูปคือหยัง รูปนั้นก็คือ เปิ้นเปรียบด้วยฟองน้ำนะ ธรรมดาฟองน้ำปรากฏขึ้น ในขณะตี้น้ำมันนั้นเอ่อนองอะนะ อย่างน้ำนองเดี๋ยวนี้เนาะ มันไหลไป มันจะมีฟองน้ำเนาะ น้ำมันจะแตกเป๋นฟองนะ ฮะ ผ่อในลอยตุ๊บป่องตุ๊บป่องไปในเป๋นดีงามแหละ ไปต๋ามกระแสน้ำเนาะนะ ฟองน้ำนั่นนะ ผ่อก้อยดูก็เพลิดเพลินต๋า แต่ก็ปรากฏว่าอยู่ในชั่วขณะ อยู่ได้ชั่วขณะแล้วก็มันก็แตกดับหายไป นี่ ฟองน้ำนั่นนะ ก็มันน้ำตกได้มันมีโป่งไงนะ ผ่อแล้วหลวง ต่างนาก้ำย้ายมันได้มีโป่งไงเนี่ย มันไหลไปมันค่อน แล้วก็เวทนาเหรอ เวทนานี่ก็เหมือนกับต่อมน้ำธรรมะ ต่อมน้ำธรรมดา ต่อมน้ำหยาดหยดลงมาจากน้ำค้างต่อมกลางคืนน่ะ โอ้ มันเปรียบเหมือนเหมยอ่ะ มันอยู่บนยอดหญ้าเนาะ เออ เฮาผ่อนะ ฝนตกมาแล้วก็มันค้าง มันกลางคืนมันค้างอยู่บนยอดหญ้า หรือว่าฝนตกใหม่ๆ นะ ก็จะมีต่อมน้ำหยดลงใส่ใบไม้ ใบตอง ใบหญ้า ใบตองนี่นะ แสงแดดระยิบระยับ นี่ ก็มันต้องกับแสงแดดระยิบระยับ เหมือนกับประกายเพชรน่าผ่อน่าซม แต่ เนี่ย เปิ้นมีแต่นะ แต่บ่เมินนานเต้าใดเน่อศรัทธา อนิจจัง มันก็จะถูกสายลมและแสงแดด ดับเหือดแห้งไป เนี่ย มันก็ดับเหือดแห้งไป อันนี้ก็คือเวทนา แล้วก็สัญญาลอ สัญญาก็เหมือนพยับน้ำ จะฮู้จักอะหลวง พยับน้ำ บ่ พยับแดด พยับแดดนะ เฮาอยู่ไก๋ๆ เฮาผ่อลอ ปิ๊นเปียววิดวิดวิด นั่นพยับแดด ปิ๊นเปียววิดวิดวิด นี่นะ เฮาไปหนตาง น้ำตาหนตางอัน ตางหน้าปู้นนะ โอ้ มันปิ๊นเปียววิดวิดวิด อันน่ะพยับแดด อันนั้นแหละเป๋นเพียงเงาลางๆ วับวับแวมแวม เหมือนกับภาพลวงต๋า นี่ เฮาอยู่ก๋างตุงก๋างนาผ่อนะ มันปิ๊นประกาย ปิ๊นวับวับแวมแวมน่ะ เหมือนอย่างน้ำอะ มันลวงต๋าเฮาน่ะ บ่คงตี้ แล้วก็มันก็จะหายไปนะ พยับน้ำนี่นะ ว่าพยับแดดนี่นะ แล้วหยังแหม สังขาร นี่ สังขารนี่เหมือนเก๊ากล้วย ว่า เก๊าหยวกเก๊ากล้วยเนี่ย ธรรมดาต้นกล้วยนี่ มันเป๋นลำต้นตี้หุ้มไปด้วยกาบ เนื้ออ่อน บ่มีแก่น บ่มีแขง ต้นกล้วยนี่มันก็เป๋นบุญเป๋นคุณของมันเน่อ เอาแก๋งก็ได้ดู แก๋งกล้วยใส่หยวกก้าไอ้น่ะ เออ แล้วเอามาซอย แล้วเอาตุ้มหื้อหมูมันก่อน ซอยหยวกนะ แล้วก็กาบมันเนี่ย ปุถะไปถามป้อลามป้อจานนะ เปิ้นหักต๊อบหักแต๊บ ไม้เสียบหันเสียบ ปิ๊นสะโตงแล้ว เนี่ย กล้วยนี่มันได้หลายอย่างดู ตองมันก็เอาห่อเหม่ง ก้านมันก็เอาแป๋งปืน นะ แป๋งม้าก้านกล้วย เออ แล้วก็ไปบ่ปอนะ ต้นกล้วยเนี่ย เอามาแป๋งเต๊าตังสี่ก็ได้นะ เต๊าตังสี่เรือนลอย เอาไม้เสียบปูนเสียบปีนก็ได้เป๋นเต๊าตังสี่ละ เออ ไปบ่ปอเอามาปิ๊นตุ้นเงินได้ลูก เออ เอาไปตัดเอา ก็คือฮ้อนก่อนมาใหม่เนาะ เณรเหมือนเณรใหญ่เนาะ เณรเปิ้นอยู่ดอยเนาะ เณรไปตัดเอาเก๊าต้นกล้วยมาหื้อตุ๊ลุงก่อนเนาะ จะเอาแป๋งต้นผ้าป่าเนี่ย เณรก็กำผ้าไปตังอย่างเดียว ปอด ปอดเก๊าปอดปายอะ โยงใส่บ่า ก็มีก็เก๊ามันปิ๊นดุ่นหื้อ นาน มันบ่เข้าใจ๋ ต้นกล้วยนี่มีดีหลายอย่าง ปี๋มันเอามาใส่ขนมเส้น เอามากับเต้าเจี้ยว เนี่ย เอามากับน้ำพริกป๋าน่ะ เหมาะนะ เนาะ ปี๋เอามาแก๋งปี๋ แก๋ง 12 เดือนน่ะ ใส่ผักละ เออ เถิงไหนอะ น่ะ วับวับแวมแวม เหมือนภาพลวงต๋า บ่คงตี้ น่ะ แล้วก็มันก็เลือนลางหายไป สังขารลอ เหมือนหยัง สังขารเหมือนต้นกล้วย ต้นกล้วย ต้นอ้อย จอน้อย ตุงใจ๋ เบี้ยหมาก วัตถุตังหลายเนี่ย ธรรมดาต้นกล้วยนี่มันเป๋นต้นตี้มันมีก็กาบห่อหุ้มนะ กาบห่อหุ้มอ่อน ก็บ่มีแก่นในนะ บ่คงทนเหมือน บ่เหมือนนะ เวลาว่าลมมาก้าพายุมานิดๆ หน่อยๆ มันก็กุนก็ล้มไประเนระนาด กล้วยนี่เปิ้นควายงานเข้าเน่อ ปุถะควายงานเข้าไป มันก็มันถูกเก๊ากล้วยเฮ้ย ควิดอะ ควายงานนี่นะ มันถูกเก๊ากล้วย ควิดแล้ว แล้วต่อไปสุดท้ายวิญญาณ แน่ วิญญาณนี่มายาเน่อ เหมือนมายา มายาเป๋นสิ่งตี้ทำหื้อปลาปลื้มลืมตั๋ว นี่ ผ่อบ่หันความจริง ความเปลี่ยนแปลงในจีวิต เป๋นเพียงมายาหลอกลวง ผ่านมาตางอายตนะภายนอกภายใน เช่น ต๋า หู จมูก ลิ้น กาย ใจ๋ เออ ต๋า หู จมูก ลิ้น กาย และใจ๋นี่นะ ทำหื้อเกิดความยินดียินฮ้าย เบื่อหน่าย หรือว่าเฉยๆ สลับกับเปลี่ยนกั๋นไปนะ อยู่ตลอดเวลา บ่คงตี้ บ่อยู่คงตี้ รูปเนี่ย รูปไปมันหยัง รูปประกอบไปด้วยโครงกระดูกเน่อโลงเน่อ โครงกระดูก โครงร่างกระดูก รูปก็คือตั๋วเฮาเนี่ยนะ หันเป๋นรูปเป๋นร่างน่ะ เป๋นโครง อย่างคล้ายๆ โครงกระดูกนี่นะ เนื้อหนังมังสา มีเอ็นรัดล็อด รัดตรึงไว้ นี่ อยู่โดยหนังประกอบ หนังมันเป๋นห่อหุ้มไว้โด ปรากฏในรูปใหญ่พ่อง รูปน้อยพ่อง เล็กพ่อง นี่นะ สูงพ่อง ต่ำพ่อง เนี่ย บางครั้งก็ดำพ่อง ขาวพ่อง เนี่ย สวยงามพ่อง บ่สวยงาม ขี้ริ้วขี้เหร่พ่อง นี่นะ ทุกสิ่งทุกอย่างเนี่ยก็อยู่ในความไม่คงที่ ไม่คงทนถาวร เนี่ย สังขารคือไม่คงทนถาวร เป๋นอยู่เพียงชั่วคราวอะ แล้วมันก็ทรุดโทรมลง โรยแตกสลายไป นี่ อันนี้รูปนะ เวทนาเหรอ เวทนาก็คือก๋านเสวยอารมณ์ตี้ผ่านมาตางต๋า หู จมูก ลิ้น ก๋าย ใจ๋ นี่ สุขพ่อง ตุ๊กข์พ่อง บางครั้งบางทีก็ปอใจ๋พ่อง ฮักพ่อง เกลียดชังพ่อง นะ บ่จีรังยั่งยืน โลงเอ๋ย ปรากฏเกิดขึ้นในปิจโชขณะ แต่ละนาทีชั่วโมง กำเดียวก็ตุ๊กข์ กำเดียวก็สุข นะ มันบ่แน่นอน นะ แล้วก็สัญญาเหรอ สัญญาคือความจ๋ำได้หมายรู้ ยามเมื่อเฮาหนุ่มแน่นนี่ก็ก๋านศึกษาฮ่ำเฮน ต้องบทต้องจ๋ำ บ่โต้มันได้เว้ย มีความแม่นยำ ไอ้บ่าเดี่ยวนี้ตุ๊ลุงนี่กิ๋นของเก่าดูนะ บ่ใจ้คืออันนั้นนะ คือหมายความว่าอันตี้ได้แล้วได้เลยนะ ก๋านมาเฮนใหม่เนี่ย โอ้ มันก็ลิ้นสองเหงือกอะ ลิ้นสองเหงือกอะ มันบ่แม่นไปแล้วนะ ก่อนนี่ฮะ ยามมันอยู่ใหม่ๆ มาใหม่ๆ ก็อันต้องจ๋ำได้ดี แม่นยำดี แต่พอย่างเข้าสู่วัยชราเนี่ย สมองมันก็เสื่อม สติมันก็เลอะเลือนนะ ความจ๋ำมันก็เลอะเลือนเลือนลอยไป บ่เป๋นตี้แน่นอนเน่อนะ ต่อไปสังขาร นี่ สังขารมีปัจจัยปรุงแต่งขึ้น มีดินน้ำไฟลม พยุงฮักษาไว้ ธาตุ ตี้ว่าธาตุสี่นะกะ ดินก็คือหมายถึงจ๋ำพวกธาตุตี้มันแข็ง เช่น กระดูก เอ็น แล้วก็เนื้อหนัง อี้ว่า แล้วน้ำเหรอ น้ำนี่ก็จ๋ำพวกขับถ่ายของโสโครกเหงื่อใคร นี่ อันนี้น้ำนะ แล้วก็ธาตุลมเหรอ ก็ธาตุลมนี่ก็คือหมายความว่าสำหรับหายใจ๋เข้าออก อี้กะ หายใจ๋เข้า ลมหายใจ๋เข้า ลมหายใจ๋ออก ไฟเหรอ ธาตุไฟเหรอ ธาตุไฟนี่สำหรับเผาผลาญบดย่อยอาหารตี้เฮากืนลงไป แล้วก็ยังจ้วยหื้อร่างก๋ายเฮาอบอุ่นตวยนะ ไฟในตั๋วนี่เรียกว่าไฟ ไฟต๊องแฮง เออ เนาะ อยู่ได้สบาย แต่ว่าธาตุสี่นี่นะ ถ้าว่าธาตุตั๋วใดตั๋วนึ่งมันเสื่อมคุณภาพไป แตกดับไป หรือว่าธาตุตังหมดแตกดับไปหมดนี่นะ สังขารเฮาก็อยู่บ่ได้นะ มีธาตุลมก็ลมหายใจ๋เฮาบ่มีแล้วอะนะ สังขารตังหลายก็ทรงอยู่บ่ได้เน่อโลงเน่อ ย่อมแตกดับไป วิญญาณเนาะ วิญญาณนี่ก็คือ ความฮู้สึกนึกกึ๊ดดีชั่วนะ ดีชั่ว ฮู้ดีฮู้ชั่ว ฮู้บุญฮู้บาป นี่ ฮู้ว่าฮ้อน ฮู้ว่าหนาว ฮู้ว่าอุ่น ฮู้ว่าเย็น ฮู้ว่าเจ็บ ฮู้ว่าปวด สารพัดตี้จะได้ฮับฮู้ นี่ ตึงของจริงและก็ของบ่จริง ลวงหลอก หลอกลวง กึ๊ดอย่างปิ๊น แปลว่าคิดอยากจะปิ๊นอันนั้น กึ๊ดอยากจะปิ๊นอันนี้ เดี๋ยวก็เดี๋ยวก็สลับสับเปลี่ยนกั๋น บ่อยากปิ๊นอันนั้น บ่อยากปิ๊นอันนี้นำแล้ว กึ๊ดอยากได้อย่างนั้นอย่างนี้ เดี๋ยวก็เดี๋ยวกลับเปลี่ยนมา บ่ใค่อยากได้ ใค่มีหยังอะ นี่นะ มันปิ๊นมายาจีวิตนะ ปิ๊นมายาจีวิต ตี้บ่แน่นอนคงตี้ เหมือนกับคนเฮา ตลบตะแลงตอแหลปิ่นป่อนว่านะ กำเดียวก็ฮัก กำผ่านไปสักบึดสักเมื่อสัก 2-3 นาที เออ ก๋ายเป๋นว่าบอกว่าบ่ฮักแถมแล้ว เนี่ย ในโลกแห่งมายาเน่อศรัทธา มันว่า เปิ้นตึงเปรียบเทียบว่าโลกนี้คือละครโรงใหญ่ ทุกคนต่างมีบทบาทแสดงเป๋นตั๋วละคร บางพ่องก็แสดงเป๋นป้อ เป๋นแม่ เป๋นลูก เป๋นเต้า บางพ่องก็แสดงเป๋นตุ๊เจ้า บางพ่องก็แสดงเป๋นปู่จารย์ เป๋นครูบาอาจ๋ารย์เนี่ยก่ะนะ โลกนี้คือละครโรงใหญ่ อย่างว่าโรงละครโรงใหญ่ เฮาผ่อเลาะอีเก๊ะนะ เอิงเอย บ่าเดี่ยวนี้เราจะไปเมืองพาราณสี บุญเข้าปากก๋างตางเหนือออกตางใต้แผวแล้ว มันมอนะ มันเป๋นเมืองพาราณสีน่ะ ในโลกนี้แห่งความมายานะศรัทธา โลกนี้คือละครโรงใหญ่ บทบาททุกตอนยอกย้อนยับเยิน บางคนเกิดมาร่ำรวยเงินทองเอ๊ะ ก็บางพ่องก็หัวเราะร้องไห้ มันมีหั้นสะปะนะ บีบน้ำต๋าเอาเองก็มี แก๋งหัวเราะแก๋งใค่โหเอาเองก็มีนะ เพราะว่าหลงมายา หลงมายา หลงมายา ตอแหล ลวงต๋าหล่อใจ๋ จึงขาดสติปัญญานะ ใคร่ควรพิจารณาโดยถ่องแท้ จึงประมาทในจีวิต ในวัยนะ ในวัยหน้าตี้ก๋านงาน ในวัยหน้าตี้ก๋านงาน วันเวลานาทีชั่วโมง ผ่านล่วงไปโดยเปล่าประโยชน์ ลืมแสวงหาตี้ปึงเนี่ย ศรัทธาจะไปลืมแสวงหาตี้ปึงเน่อ ตี้ปึงหยังตุ๊ ก็คือบุญกุศลนั่นแล้ว วันคืนมันหมุนเวียนเปลี่ยนไปเคลื่อนคลายย้ายตี้นะ ทุกสิ่งทุกอย่างเวลานาทีเนี่ย มันบ่มีถอยกลับมาแล้ว นาฬิกามันเดินไปตางหน้าติ๊กๆ ดู เจ๊า 3 โมง เดี๋ยวนี้ปอแต่ 4 โมงแล้ว ศรัทธา พร้อมกับนำปาจีวิตของเฮาเนี่ยนะ นำปาจีวิตของเฮาเนี่ย หื้อแก่ หื้อชรา มรณะ เป๋นตี้สุด ไปในตี้สุด เปิ้นว่า กาโล คัสสติ นะ กาโล คัสสติ ภูตานิ สัพพะเนวะ สหสตานา แปลความว่า กาลเวลาย่อมกลืนกิ๋นสรรพสัตว์ตังหลาย กับตั๋วมันเองตวย เนี่ย กาลเวลาเปรียบเหมือนกับมันผู้ลอบสังหารเฮาอะ เนี่ย มันผู้ลอบสังหารน่ะ เป๋นอันธรรมชาติผู้สร้างแล้วก็ผู้ทำลายโดยกาลเวลานี่นะ หื้อความยุติธรรมทุกถ้วนหน้า ตั้งแต่ยาจกวรรณาภิภคขุนขอเถิงเศรษฐีมหาเศรษฐีเต้ากั๋นหมดเวลานี่นะ บ่มีอคติลำเอียง เกิดแก่เจ็บต๋ายเหมือนกั๋นหมดนะ กาลเวลานี่มีกาสำหรับคนตี้มีสติเน่อ ปัญญาเฮานี่นะ คือความฮู้เกิดแตกดับ ความบ่เตี้ยงแต๊แน่นอนของจีวิต สำหรับคนโฉดเขลาเบาปัญญาขาดศีลขาดธรรม ก็ย่อมบ่ฮู้เต้า บ่ฮู้เต้าตันความเปลี่ยนแปลงของโลกและก็จีวิต บ่ฮู้คุณค่าของเวลา มีแต่หมกมุ่นโมเมา ย่อมโศกเศร้าเสียใจ๋ในภายหลัง แน่ บาลีเปิ้นว่า เย จะ วัสสะตัง ชีเว อัปปะสัง อุทยัพพยัง เอกาหัง ชีวิตัง ไสยโย ปัสสโต อุทยัพพยัง นะ อันนี้เป๋นบาลี เปิ้นแปลว่า มีอายุอยู่เป๋น 100 ปี๋ป๋าย เนี่ย ความเกิดนะ เปิ้นว่าความเกิด ความต๋าย ยังใป่ฮู้ ใป่ฮู้แปลว่ายังบ่ฮู้ไอ้น่ะ วันเดียวเด็กมาอันน้อย เกิดมาวันเดียวเป๋นญิงจาย หันเกิดแก่ต๋าย หันเกิดต๋ายนา ลูกอ่อนนั้นยังยิ่งผู้ ยังดีกว่าผู้ตี้ได้ 100 ปี๋ป๋ายนะ ก็คือหมายความว่า บางคนเนี่ยเกิดมาแม้จะเฒ่าแก่แหล่หมอนมาแล้วนะ เนื้อหนังหย่อนยานเหี่ยวแห้งไปก็ต๋าม ยังบ่ฮู้ ยังถูกอวิชชา ความมืดบอดปิดบังนะ ยังบ่เจียมสังขาร ยังชอบสนุกสนานนะ รื่นเริงว่ะ ชนิดตี้ว่า เฒ่าหูไว เฒ่าได้ดอก เฒ่าซอกกอกไม้ยา เฒ่าว่าแต่กิ๋นน่ะ เฒ่าบินค้างคาว แต่ว่าเฒ่านั้น เฒ่าคุบเขากลางจ้านนี่ดีนะ เฒ่าโพธิพานอย่างอี่ป้ออี่แม่เขานี่กะ เปิ้นว่าบ่ฮู้ความจริงของจีวิตและสังขาร บ่ฮู้กฎของอนิจจังเนี่ย ความบ่เตี้ยงแต๊แน่นอน ทุกขังคือความเป๋นตุ๊กข์ อนัตตา ความบ่ใจ้ตั๋วต๋นเน่อ ความตี้ว่าบ่ฮู้จักเข้าวัดเข้าวา บ่ได้ฟังเตสน์ฟังธรรม บุญก็บ่ได้ทำ กรรมดีก็บ่ได้สร้าง แม้ว่าจะอยู่อายุเถิง 100 ปี๋ ก็ไร้ก้าว่ะ เป๋นทุจีวิตนะ โมฆะจีวิต จีวิตตี้สูญเปล่า สู้เด็กละอ่อนบ่ได้นะ ตี้เกิดมาในวันเดียว ดัง ยังฮู้ว่า เกิดแก่เจ็บต๋ายมีจริงเนี่ย อันนี้เปิ้นฮู้ ดังตี้นัยยะแสดงมาเนาะ ศรัทธา จะจบแล้วเหรอเนี่ย ดังแสดงมาก็ปอสมควรแก่กาลเวลานะ ต้านศรัทธาสาธุชนตังหลาย และก็เจ้าภาพตี้กล่าวมาแล้วเนาะ กล่าวนามมาแล้วนะ ตี้ได้อาราธนาตุ๊เจ้ามาแสดงธรรมเตสน์ธรรมในงาน เปื้ออุทิศแผ่กุศลนะบุญไปหาเหล่าญาติกาวงศาป้อแม่ตี้เฮาล่วงลับดับขันธ์ไปนะ ในก๋างเดือน 12 เนี่ยนะ ฉะนั้นญาติโยมตังหลาย บางทีเปิ้นก็เตสน์ ตุ๊เจ้าเปิ้นก็เตสน์แบบปื้นเมืองพ่อง ต๋ามจารีตฮีตฮอยบ้านเฮา ก็จะมีลีลาสำเนียงสูงๆ แต้มๆ นะ มีกาบมีกลอน ปิ้นตี้ละเมาเอาใจ๋หื้อกับศรัทธาได้ผ่อนคลายหายโศก อย่างใดก็ดีนะ แบบบรรยายธรรมดา เตสน์แบบปฏิภาณ หรือว่าบ่มีลีลาสำเนียงสูงๆ ต่ำๆ บ่ป้อมนต์เต้าใดนะ บ่ป้อมนต์เต้าใด แต่มากไปด้วยคติธรรมกำสอนเน่อ สาระแก่นสาร น้อมนำเอาไปประพฤติปฏิบัติหื้อเข้าใจ๋แจ่มแจ้ง เกิดสติปัญญา ก็เป๋นผละอานิสงส์อันยิ่งใหญ่ไพศาลนะ ข้อสำคัญเปิ้นว่าหื้อมีความตั้งใจ๋ มีฉันทะในก๋านฟัง โดยความเคารพ ความปอใจ๋นะ ขออำนาจคุณพระศรีรัตนตรัย และก็อำนาจแห่งก๋านฟังเตสน์ฟังธรรมเนี่ย จุ่งได้บังเกิดหื้อกับศรัทธาญาติโยมตังหลายนะ แม่นว่าเฮาจะอุทิศบุญกุศลแผ่ผายใยบุญไปหาป้อเกิดแม่เกิดก็ดี ในแดนสุขเกษมสำราญ มีวิมานเมืองแก้วเนาะ แม่นว่าวิญญาณของเหล่าญาติกาของเฮาเนี่ย ตี้เปิ้นต๋ายไปแล้วเนี่ย ก็ขอหื้อไปสู่สุคติตี้ดี แล้วก็ขอหื้อดวงวิญญาณอันผ่องแผ้วจุ่งได้ฮับอนุโมทนาตี้เฮาได้ทำบุญในก๋านฟังเตสน์ฟังธรรมอันนี้โดยเร็วพลันนะ ขอคุณแก้วตังสามประก๋านปกป้องคุ้มครองฮักษายังเจ้าภาพ แล้วก็ศรัทธาทั่วไปตี้เปิ้นฟังก็ดี ฮับก็ดี ขออยู่ดีมีสุข มีสุขภาพพลานามัยสมบูรณ์แข็งแรง มีแต่ความสุขก๋ายสบายใจ๋ ทุกทิพาราตรีกาลเทอญ ตุ๊ลุงได้แสดงพระธรรมเตสนามาก็ปอสมควรแก่กาลเวลา ก็ขอสมมุติยุติลงปลงไว้เปียงเต้าอี้ เอวังก็มีด้วยประการฉะนี้ สาธุ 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 เอาแล้วศรัทธาญาติโยมตังหลาย พระธรรมเตสนาเรื่องหยัง เรื่องขันธ์ตังห้าในต๋นในตั๋วเฮานี่ก็จบลงไปเน่อ ศรัทธาเน่อ ต่อไปก็เอาปอนนี่ก่อนเน่อ เอาปอนธรรมไว้ก่อนเนาะ แม่จันทา สิริลำปาง บ้านสลีเต ต้านหาเจ้ากรรมนายเวร แล้วก็แม่คำปัน จอมทัน บ้านสันปูเลย บ้านหุ่ง ปู๋จากัณฑ์เตสน์กัณฑ์ธรรมไปหาเจ้ากรรมนายเวร ป้อสมศักดิ์ แม่เพ็ญขาวเต ก็ต้านไปหาป้ออุ๊ยน้อยปัน แม่อุ๊ยเงิน จินาอิ นายอเนก ไซกาวิน ต้านไปหาป้อสอนไซ ไซกาวิน ตี้ล่วงลับดับขันธ์ไปนะ ก็ตั้งอกตั้งใจ๋เน่อ ฮับปอนพร้อมกั๋นมาเลยนะหลวงเน่อ หยาดน้ำหื้อก็ได้เน่อ ยะถา วาริวหา ปูรา ปะริปูเรนติ สาคะรัง เอวะเมวะ อิโต ทินนัง เปตานัง อุปะกัปปะติ อิจฉิตัง ปัตถิตัง ตุมหัง ขิปปะเมวะ สะมิชฌะตุ สัพเพ ปูเรนตุ สังกัปปา จันโท ปัณณะระโส ยะถา มะณิ โชติระโส ยะถา โส ญาติธัมโม จะ อะยัง นิทัสสิโต เปตานะ ปูจา จะ กะตา อุฬารา พะลัญจะ ภิกขุนะมะนุปปะทินนัง ตุมเหหิ ปุญญัง ปะสุตัง อะนะปะกันติ สัพพีติโย วิวัชชันตุ สัพพะโรโค วินัสสะตุ มา เต ภะวัตวันตะราโย สุขี ทีฆายุโก ภะวะ อะภิวาทะนะสีลิสสะ นิจจัง วุฑฒาปะจายิโน จัตตาโร ธัมมา วัฑฒันติ อายุ วัณโณ สุขัง พะลัง เอาแล้ว จบธรรมไปเน่อ ศรัทธา ปั๋นปอนไป ขอหื้ออยู่ดีมีสุขเน่อ วันพูกวันเสาร์มีกิจกรรม หลังกิจกรรมตุ๊ลุงจะเอาธรรมมาเตสน์ เป๋นมรดกธรรมปื้นเมืองเนาะ พูกก็เปลี่ยนแผนครับ เป๋นวันเสาร์ ศุกร์เอาเหล้า เสาร์เอาหน่วย วันพูกนี่ก็จะเป๋นมรดกธรรมเน่อ ศรัทธาเน่อ นะ อันเปิ้นฟังธรรมกั๋นนี่ก็ฟังแต๊นะ ว่าเนี่ย อันอี่แม่ตี้อยู่บ้านทา ทาไหนโตะ เปิ้นอยู่ทาหมื่นเข่าปู๊นน่ะโตะ เปิ้นก็ได้คาถาว่า อันตุ๊ลุงธรรมหยังก็ติเตสน์อะ ไจยะตังเจ็ดนี่เนาะ คาถาเปิ้นแม่นยำ เปิ้นไปเซาะซื้อธรรมมาอยู่ว่าโตะ เปิ้นติดใจ๋คาถาว่านะ ปี้น้องทาหมื่นเข่า ก็บ่ฮู้เบอร์โทรตุ๊ลุง ปุโต อุตส่าห์ด่ำดอยลอยห้วยมา เถิงทาดอยขัง มาถามเบอร์โทรตี้แม่อมร เปิ้นว่าโตะ เอา อันนี้เปิ้นตั้งใจ๋ฟังแต๊ๆ ปี้น้องบ้านทา บ้านทาหมื่นเข่าเนาะ วันนั้นเปิ้นก็มา หรือทาหมื่นเข่า ทาดอยแจก็มา ดอยตี้วัดอัน เนี่ย วัดอาจ๋ารย์พระครูสุเมธอะ วัดมอนฤๅษีนะ งานกฐินวันน่ะ มอนฤๅษีก็แล้วไป ก็อันขอบคุณเน่อ อันวานี่ถ้าบ่ได้ยินก็ วานี่สถานีเปิ้นบ่ดัง เดี๋ยวนี้ดัง ดังหมดเน่อ ว่าประกาศไปแล้วเนี่ย ป้อเล็กณรงค์ กิตติวงศ์ ปู๊นแม่อาย ว่าเปิ้นบ่ได้ฟังกั๋นนะ เพราะว่าสถานีเปิ้นจะสดเกี่ยวกับหลายอย่าง จะเป๋นอินเทอร์เน็ตจะ ปี้น้องเมืองฝางเอ้ย อ่านไปว่าแล้วเน่อ ตี้อันฝากซองมานั่นนะ เปิ้นมาตี้อันนี้ก็วัดมอนฤๅษีน่ะ มีป้อเล็กณรงค์ กิตติวงศ์ อันนี้เปิ้นอยู่แสนตุ่นหมื่น แต่เปิ้นมาเปิ้นฝากซองมานะ ได้ฮับแล้วเน่อ ป้อเล็กเน่อ สันตุ่นหมื่น แล้วก็หลายๆ ท่าน ตุ๊ลุงปอแกะซองแล้วเนี่ย เป๋นว่า ว่านี่เปิ้นบ่ได้ยินว่า มันสดไปนะ ก็อ่านไปแล้วเน่อ ว่าอ่านไปหมดละ แล้วก็อันศรัทธาญาติโยมตังหลาย วันนี้ก็เป๋นวันตี้สองแล้วเนี่ย เปิ้นสอบนักธรรมนะ โทเอก ทุก ทั่วประเทศอะนะ ตุ๊ลุงก็ได้เฝ้าวัดนำแล้ว เพราะว่าหลวงป้อต้องไปตึงวันนะ ไปสนามสอบ ตุ๊ลุงอยู่วัดเน่อ ตุ๊ลุงก็เฝ้าวัดเนาะ ก็บ่เป๋นหยังอะ ตุ๊ลุงก็ตึงมีไหน ซักผ้าซักโค ตักน้ำหดดอกเอ้ยนะกะ กวาดวัดกวาดวาเนาะ ต๋อนนี้ไปเอานี่มาไว้หน่อยเนาะ นวโกวาท ทุกกะคือหมวดสอง ก่อนนี้ต้องได้เป๋นลิ่มเป๋นลิ่มนะ นี่แหละ ธรรมมีอุปการะมากสองอย่าง นึ่ง สตินะโลงเนาะ คือความระลึกได้ สอง สัมปชัญญะ คือความฮู้โตอะนะ สตินี่จ้วยหื้อบุคคลบ่หื้อประมาทเนาะ เลินเล่อเผลอโตนะ ประกอบไปด้วยสัมปชัญญะนี่ คือเตือนบุคคลตี้ฮู้สึกโตว่าในก๋านอันประพฤติปฏิบัติสู่ตางตี้ดีตี้ชอบ ถูกต้องบ่เสียหายนะ ตั้งมั่นอยู่ในคุณธรรมความดี บุคคลผู้มีสติแล้วก็สัมปชัญญะนี่นะ ประจ๋ำอยู่ในสันดานแล้ว จะกระทำประก๋านสิ่งใดย่อมมีความตี้ว่าบ่ผิดพลาดแน่นอน อันนี้ก็เอามาเล่าสู่จู้กั๋นฟังเนาะ ศรัทธา เป๋นนวโกวาท นักธรรมชั้นตรี ก่อนนี้ต้องได้หมดอะ เดี๋ยวนี้มันก็เข้าไปในตำรับตำรากั๋นนะ เอา ต่อไปนี่ ศรัทธาญาติโยมตังหลาย ตุ๊ลุงก็มีนิทานแหมเรื่องนึ่งนะ เอ้ ก็เฮาเต้นอยู่กั๋นหั้นเนาะ ข่าวสารงานบุญก็ตึงมีหลายแล้วนี่ อ่ะ เล่านิทานน้ำเลิงดีกว่า นะ แถมนิทานแถมเลิงเน่อ ศรัทธาเน่อ เปิ้นว่า มิตตามิตตชาดก เปิ้นว่า มิตรแท้และก็มิตรเทียม มิตรแท้มิตรเทียมนี่เป๋นจาใดหลวงเอ๋ย บางคนก็เป๋นมิตรแท้ บางคนก็มิตรเทียม ลองว่าไปต๋ามมันนะ ณ เชตุพนวิหารนะ เชตุพนวิหาร พระพุทธเจ้าเปิ้นตรัสชาดกเรื่องนี้ เปิดเตื๋อนพระเจ้าโกศลนะ ว่าผู้ใดคือมิตรแท้ และผู้ใดคือมิตรเทียม ความว่าในอดีตนั้น ครั้งเมื่อพระตถาคตของเฮาเนี่ยเสวยพระชาติเป๋นอำมาตย์เน่อ เป๋นเสนาอำมาตย์นี่กั๋นนะ ในรัชสมัยของพระเจ้าพรหมทัตแห่งเมืองปาราณสี อำมาตย์ได้ทำความชอบไว้มากนัก จ๋นว่าเป๋นตี้อิจฉาริษยาของบรรดาอำมาตย์ผู้อื่น เนี่ย แปลว่าดีแล้วอย่าเด่น เดี๋ยวจะเป็นภัย แต่กั๋นเนาะ ใผบ่หื้อเฮาได้ดีสักคนแหละ ศรัทธาญาติโยม ว่าในสมัยไหนก็ต๋ามแหละนะ ทำดีส่ำเตอก็เปิ้นก็อิจฉาเหมือนกั๋นโด ศรัทธา อิจฉาเหมือนกั๋นนะ ทำดีแล้วอย่าเด่นแล้วจะเป็นภัย เนี่ย เหมือนกับเรื่องเนี่ยนะ อำมาตย์ก็เลยทำความชอบได้มากจ๋นว่าเป๋นตี้อิจฉาริษยาของบรรดาอำมาตย์ผู้อื่นทั่วไป นี่ คนเหล่านั้นก็จึงใส่ความอำมาตย์กะนะ ผู้เป๋นอำมาตย์บัณฑิตนั่นนะ โดนใส่ไฟแล้ว ถ้าว่าพระเจ้าพรหมทัตพิจารณาคดีเนาะ ผิดอย่างใด พิจารณาคดีแล้วก็จึงหันว่าเป๋นความเท็จ บ่เป๋นความจริง เนี่ย มันใส่ความกั๋นลูกเนี่ย และได้ปรึกษากับคุณสมบัติ ปรึกษาเถิงคุณสมบัติของมิตรแท้มิตรเทียม กับอำมาตย์ผู้เป๋นบัณฑิต และก็อำมาตย์ผู้ตี้เป๋นบัณฑิต เลยจึงอธิบายคุณสมบัติมิตรแท้มิตรเทียม โอ้โห มี 16 ประก๋านกั๋นวะโด นะ เอามิตรเทียมนี่เป๋นจาใด มันบ่ยิ้มเมื่อว่าหันว่าสหายมาไอ้นะ เนี่ย มันยิ้มรับนะ แล้วก็มันบ่ใส่ใจ๋ความอู้ของสหาย เนี่ย มันหลบหน้าสหายโด แล้วมันก็ย้อนโดยถ้อยคำอันบ่เป๋นมิตร นี่ แล้วมันก็คบหาศัตรูของสหายโด แล้วมันก็ห้ามผู้อื่นสรรเสริญสรรเสริญสหายมัน นี่ แล้วมันปึงใจ๋เมื่อได้ยินถ้อยคำตี้เปิ้นนินทาสหายมัน อันนี้สหาย แล้วก็เมื่อว่ามันได้มีความลับต่อสหาย มันก็จะนำเอาความลับนั้นไปเล่าหื้อคนอื่นต่อแถมเนี่ย นะ แล้วก็มันขัดขวางก๋านงานของสหายเน่อ และมันอิจฉาปัญญาของสหาย ปัญญามันดีมันเลยว่า มันก็อิจฉาเปิ้น แล้วมันก็ดีใจ๋เมื่อสหายล้มเหลวโด แล้วมันก็ยินดีเมื่อสหาย และมันก็บ่ยินดีเมื่อสหายได้ดี แล้วก็แถมกำ มันนึกเถิงสหายเมื่อว่าอาหาร มันบ่นึกเถิงสหายเมื่อว่ามันได้กิ๋นจิ๊นลาบแก๋งอ่อม มันได้กิ๋นอาหารอันรสเลิศนะ มันได้อยู่ดีกิ๋นดี มันบ่กึ๊ดเถิงสหายมันเนาะ นี่นะ แล้วสุดท้าย มันลืมสหายเมื่อมันได้ดี นี่ อันนี้เป๋นคนปอกลอกเน่อ เป๋นมิตรเทียม คบบ่ได้ อันนี้นะ คบบ่ได้แต๊ๆ ในกาลต่อมาพระราชานั้นก็คือพระอานนท์ในกาลบัดนี้ ส่วนพระอำมาตย์คนสนิท คือองค์พระตถาคตนั่นเอง ข้อคิดเรื่องนี้เปิ้นบอกว่า มิตรแท้แม้เพียงหนึ่ง ย่อมดีกว่าเปิ้นนับร้อยคอยแต่อิจฉา เนี่ย ริษยา เนี่ย ศรัทธาเนาะ มีเปิ้นเพียงคนเดียวนี่นะ ศรัทธา ยังดีกว่ามีมิตร มีเปิ้นเป๋นร้อย แต่คอยอิจฉาริษยาเปิ้นนะ อันนี้ก็จบลงไปเน่อ ศรัทธาเน่อ จบลงไปนะ ต่อไปตุ๊ลุงก็ขออันใจ๊เวลาเนาะ ประกาศข่าวสารงานบุญ บ่มีหลายก็ บ่มีหลาย บ่มีหลายเนาะ ศรัทธา ข่าวสารงานบุญ หลังจากเมนลอยกระทงไปแล้วก็ห่างลึ่งอะนะ ตกงานแล้ว เอ้า อันนี้ก็ เจิญรวมทำบุญตัดหวายลูกนิมิตผูกพัทธสีมาเน่อ อันนี้งานบุญใหญ่นะ ถ้าว่าเป๋นกรุงเทพฯ นี่เปิ้น 9 วัน 9 คืนเน่อ ศรัทธาเน่อ เปิ้นถือว่าเป๋นงานบุญใหญ่หาทำได้ยาก เปิ้นจะมีขึ้นเจิญรวมทำบุญใหญ่นะ ตัดหวายลูกนิมิตผูกพัทธสีมานะ ณ วัดแพะโป่ง ตำบลเหล่ายาว อำเภอบ้านโฮ่งเน่อ เปิ้นก็จะมี เปิ้นแป๋งโบสถ์ แป๋งอุโบสถไว้เมินแล้วนะ แต่ว่าเปิ้นก็จะได้ตัดหวายลูกนิมิตในระหว่างวันตี้ 17 18 19 วันตี้ 19 นี่เป๋นวันตัดหวายลูกนิมิตเน่อ ศรัทธา โดยท่านกำนันนิกร ปลงกรเขาเนี่ย เปิ้นก็ ปอหนานอ้าย แพะโป่งเนี่ย ปอหนานอ้าย ปอหนานอ้าย ฟังอยู่กะ แล้วก็คณะศรัทธาแพะโป่งทุกหลังคาเฮือนเจ้าภาพนะ ในเมตตาธรรมอาจารย์ท่านพระอาจารย์พงศพัฒน์ ปัญญาคำ ฉายาเปิ้นยาวนะ ตุ๊ปี้บอลนะ ก็ตุ๊ลุงก็จะได้ไปรวมตวยนะ จะได้ไปตานตวยเนาะ แล้วงานต่อไป ทุกวันตี้ 23 ของเดือนนะ วัดศาลา ตำบลน้ำแพร่ อำเภอหางดง จังหวัดเชียงใหม่ เปิ้นก็จะมีก๋านทำบุญทักษิณานุปทานอุทิศถวายแด่ครูบาเจ้าอินตา กตปุญโญเน่อ หลวงปู่พระครูพิพิธปุญญาภิรักษ์นะ เมื่อค่ำยามคืนก็ไปฟังเตสน์ฟังสวดอภิธรรม ทุกวันตี้ 23 ใก้มาเถิงแล้วนะ ในเมตตาบารมีธรรมหลวงป้อพระครูโชติสุวรรณสอนเน่อ ศรัทธาเนาะ ตางานปี้หนานเจริญเขา หรือว่าปี้หนานโหน่งเขา ฝนขาวนะ มัคคนายกเขา เอาละ งานต่อไป ศรัทธาญาติโยม อันนี้ก็งานเด่นเน่อ เดี๋ยวช่วงนี้มันใค่มีงานตี้ไหนนะ ก็คือว่างานวันตี้ 1 ธันวาคม 2565 ก็ตรงกับเดือน 3 เหนือ ขึ้น 8 ค่ำ โอ้ เป๋นวันศีลพอดีเน่อ ก็ในนามของคณะศรัทธา แล้วก็ลูกศิษย์ลูกหา วัดทรายมูลนะฮะ ก็คือเปิ้นอยู่วัดทรายมูล ครูบาอาจารย์เฮา ลูกศิษย์ลูกหาศรัทธาญาติโยม เปิ้นก็จะทำบุญฉลองอายุวัฒนมงคลครบ 6 รอบ 72 ปี๋ ในเมตตาบารมีธรรมหลวงป้อต้านพระครูสังวรศีลาภิรักษ์ วงเล็บถนอมซ้ำยอง นี่ อาจ๋ารย์เปิ้นได้อายุมา 6 รอบนะ 72 ปี๋ เปิ้นจะสืบจะต๋าหลง เปื้อเป๋นขวัญและก๋ำลังใจ๋หื้อกับหลวงป้อเฮาตวย มีทักษิณา แล้วก็มีปัดเคราะห์หล่อน้ำหมดอะนะ สืบจะต๋าหลง โดยคณะพระสงฆ์เนาะ ก็ศรัทธาญาติโยมต้านผู้นึ่งผู้ใดตี้มีจิตเจตนาศรัทธา คืนของเฮาก็ดีเนาะ จะไปฮับสังกานี่ จะไปออกโฮงตานกานี่ ข้าวน้ำกำกิ๋นต่างๆ หรือว่าจะไปแสดงมุทิตาจิต โดยช่อดอกไม้ ช่อแบรนด์ กระเช้าแบรนด์ กระเช้าปัจจัยตังหลายก็เจิญได้เนาะ วันตี้ 1 ธันวานะ ก็เวลาก็ประมาณว่า 9 โมง 39 นะ จะมีโฮงตานก็ไป ปี้น้องตังหลายปิ้ง ตังบ้านก่องสบทากานี่นะเนาะ ตังอันบ้านหนองผำนี่นะ เปิ้นไปมาหาแวะกั๋นได้เนาะ มันจะใก้จะไก๋กั๋นนะ ก็ไปกิ๋นไปตานกั๋น ตุ๊ลุงก็จะได้ไปอยู่ เปิ้นปู๋จา เปิ้นนิมนต์อยู่ วันตี้ 1 เนาะ ปะกั๋นตี้วัดทรายมูล ตำบลแม่ก๊า อำเภอสันป่าตอง งานฉลองอายุ 72 ปี๋ของต้านพระครูสังวรศีลาภิรักษ์ นักเทศน์เนาะ เปิ้นมาเทศน์หื้อเฮาฟังตึงวัน ศรัทธา ทุกวันจันทร์อะนะ มรดกธรรมเนาะ แล้วทำงานนึ่งปลายเดือนนี่เนาะ ศรัทธาเนาะ 28 29 นี่ก็เจิญโฮมทำบุญฉลองเปรียญธรรมเก้าประโยคนะ ของสามเณรเปรียญ แล้วก็เดี๋ยวเปิ้นเป๋นมหาแล้วนะ พงศพรปู่สวน ณ ตี้วัดหนองลั่ว ตำบลยางคราม อำเภอดอยหล่อเฮานี่แหละนะ เปิ้นจะมีก๋านเฉลิมฉลอง โอ้ย อันนี้ก็งานบุญใหญ่เนาะ ศรัทธา จะว่าไปแล้วก็เป๋นเพชรน้ำนึ่งของอำเภอดอยหล่อเฮา มีสองเม็ดแล้วนะ มีอาจ๋ารย์ต้านพระมหาชาญชัย ธรรมเมธี วัดคันธวาสทุ่งปุย อาจ๋ารย์มหาป๊อป แล้วก็ต้านพระมหาพงศพรปู่สวน อันนี้วัดหนองลั่ว แล้วก็ต้านพระมหาสนั่น วัด อ๋อ บ่ใจ้ อันนี้ตุ๊ลุงจบว่าอยู่กวยนี่ กวยไม่หลงใค่ลำเลย อย่างตุ๊ลุงว่าเนี่ย เปิ้นจบประโยคเก้า ตุ๊ลุงจบประโยคกวย กวยมันใจ้หลายๆ อย่างโน่นเนาะ เอาแป๋งสะตงก็ได้ แป๋งเต้าตังสี่ก็ได้เนาะ เพราะนั้นอายว่าหื้อ นะ ศรัทธาเนี่ยไปลืมเน่อ ไปรวมแสดงมุทิตาจิตเน่อ ตุ๊ลุงก็จะไปมอบช่อแบรนด์ ช่อดอกไม้นะ แสดงความยินดีกับเปิ้น จัดหน้าจัดใน ถ้าจัดได้ก็ดี ขอตุ๊ลุงมีผญามอบเปิ้นนะ แต่จุประโยคเก่ากำเนาะ วัดหนองลวดตั้งอยู่ตำบลยางครามเน่อ คณะสงฆ์ตำบลยางคราม โดยมีเมตตาบารมีธรรม อาจารย์ต้านพระครูสถาพรพัฒนรังสี ซึ่งเปิ้นเป๋นเจ้าคณะตำบลยางครามเน่อ ศรัทธาเน่อ ไปรวมแสดงมุทิตาจิต เพชรเม็ดงามของอำเภอดอยหล่อของเฮานะฮะ แล้วข่าวสารงานบุญก็ เข้าปริวาสก็ดี เข้ากรรมก็ดี ก็จะได้ประกาศเป๋นลำดับต่อไปในวันพรุ่งนี้เนาะ ต๋อนนี้ตุ๊ลุงเปิดมือถือก่อน จะได้ประกาศงานอันปู๊น ศพเมย ศพเมย ผ่อในไลน์นะ อาจ๋ารย์เปิ้นส่งมาในไลน์ ในวันตี้ 19 แล้วก็วันตี้ 20 เนี่ยนะ ศรัทธาญาติโยมใผจะไปก็ไปนะ บ้านเณรเขา ตุ๊ลุงเกยไปนอนเตียนปู๊นนะ น้ำออกฮู้เอกะ บ้านน้ำออกฮู้ เป๋นสำนักตี้อาจ๋ารย์ปุ้ยเขาอยู่ เปิ้นแป๋งกุฏิรับรองไว้นะ ปุโตยางรีสอร์ทหอ แต่ปู๊นนี่หนาวนะหลวงเน่อ เป๋นบ้านดอย ดอยห้วย ปุโธ่ อันเนี่ย เปิ้นจะไปกั๋นเน่อ ศรัทธา โดยเมตตาบารมีธรรมอาจ๋ารย์ต้านพระครูอภิวัฒนวิกรม เปิ้นก็จะได้เป๋นเก๊าเป๋นประธานในก๋านไปอันตอดผ้าป่าเน่อ ศรัทธาเน่อ ตอดผ้าป่าตี้วัดแม่ลาหลวงน่ะ เดี๋ยวก่อนเน่อ คอมตุ๊ลุง มือถือตุ๊ลุงมันจะจ้าหน่อย ได้ต่อยๆ ตวยนะ เดี๋ยว โอ้ ข้อความเข้า เดี๋ยวไปหาอาจ๋ารย์เน่อ พระครูอภิวัฒนวิกรม ก็งานข่าวสารงานบุญก็มีอยู่นะ ศรัทธาญาติโยม ตุ๊ลุงก็ แต่ว่าก็ฟังตุ๊ปี้จ้อย เปิ้นจ้อย โอ้ โมนวัดเนี่ยกะ เปิ้นจ้อย ตุ๊ปี้จ้อย เลยฮ้องเปิ้นตุ๊ปี้จ้อย แล้วก็วันนี้ก็ศรัทธาวันศุกร์ เมื่อค่ำยามคืนบึดก็จะไปลืมเน่อ ศรัทธาเน่อ เก็บน้ำมนต์ไว้ พระเดชพระคุณหลวงปอเปิ้นจะเข้ารายก๋านนะ ต้านพระครูสุจิตานุรักษ์ วัดพระบาทอุดมนะ เปิ้นจะเข้ารายก๋าน แล้วก็จะมีก๋านสวดมนต์นะ สืบจะต๋า วันตี้ 19 วันตี้ 20 พฤศจิกายนเน่อ ขอเจิญญาติโยมตังหลายไปตอดผ้าป่ารวมกั๋นกับต้านพระครูอภิวัฒนวิกรม แล้วก็คณะศรัทธาวัดปากตางเจริญ แล้วก็ญาติธรรมคืนสีขาวเฮาเน่อ ณ สำนักสงฆ์แม่ลามาหลวงเนี่ย แม่ลามาหลวง อำเภอสบเมย จังหวัดแม่ฮ่องสอน เวลา 4 โมงล้อหมุนเน่อ นะ เดินทางไป ไปเถิง 8 โมงก่อ ไปเถิง 8 โมงก่อหั้น ไปเถิงอันวัดจอมแจ้ง 8 โมงก็ไปกิ๋นข้าวกั๋น คือพักรับประทานอาหารเจ๊า ตี้วัดจอมแจ้ง วัดจอมแจ้งนี่งามขนาดไหน หลวงตุ๊ลุงไปหลายเตื้อละ ไปตวยหลวงพ่อนะ แล้วปะโตตี้ชุมชนเนี่ย จอมแจ้งเนี่ย ไปกิ๋นจิ๊นตุ๊บกั๋นเนี่ย ตี้วัดจอมแจ้งก็อำเภอแม่สะเลงนะ ศรัทธา ไปรับประทานอาหารเจ๊ากั๋นตี้หั้นเนาะ แล้วก็ 10 โมงเถิงสถานตี้เนาะ 10 โมงเกิ่งนี่เถิงสถานตี้ สำนักสงฆ์แม่ลามาหลวง สบเมย 11 โมงก็ถวายภัตตาหารเพล 11 โมงเกิ่งนะ แล้วก็ญาติโยมก็รับประทานอาหารกั๋นนะ ห่อข้าวไปนะโยมเนาะ เอาน้ำพริกตาแดงไปตวย แล้วก็เวลาเต็งเนาะ 30 เต็งเกิ่งนี่ก็จะเริ่มทอด ทำพิธีทอดผ้าป่าแล้วนะ เสร็จแล้ว เสร็จพิธีแล้วก็ ใผจะนอนก็นอน ใผจะปอกก็ปอก อี้กั๋นนะ ใผจะปอกก็ได้ แล้วก็กั๋นใผบ่ปอกก็วันตี้ 19 ก็ฟังพระธรรมเทศนานะ จากท่านพระอาจารย์วรรณชัย ชยานันโท ภาคภาษาปากยอนั่นแหละ เฮาก็มีสวดมนต์กั๋น เอา แล้วก็แหมวันนึ่ง วันตี้ 20 เฮาก็จะไปเยี่ยมกั๋นนะกะ อันเฮาจะไปแอ่วแม่น้ำสาละวิน แน่ แม่น้ำสาละวิน แม่น้ำศักดิ์สิทธิ์นะ จบจากนั้นแล้ววันเจ๊าวันตี้ 20 8 โมง เฮาเดินทางปิ๊กมาโดยสวัสดิภาพนะ กิจกรรมในงานก็ทอดผ้าป่าตี้สำนักสงฆ์แม่ลามาหลวงแล้ว เลี้ยงอาหารกลางวันแล้วนะ ปี้น้องจาวบ้านและเด็กๆ เขาจะแจกโคด้วยวะ อาจ๋ารย์พระครูเปิ้นเหมาอันจิ๊นลา เหมาอันนี้ลูกจิ๊น บ่ใจ้ว่าจิ๊นลาบ เอากังไปญี่ปุ่นน่ะ เหมาลูกจิ๊นแถมหลายแก่นนะ ปิ้นเสียบกั๋นเนาะ แล้วก็เหมาซาลาเปาเนี่ย เอาใส่หวานเนาะ นายดำนะ อุ่นใจ๋กิ๋นได้เปิ้นก้าตุ๊ลุง ก็ลำพวกนี้ แล้วก็ก้าซาลาเปานี่ปิ้น 500 ลูกว่านา ไปจะโหลมตวยก็เจิญเนาะ ตุ๊ลุงก็จะไปฮอมเปิ้นตวย แล้วตุ๊ลุงก็จะกิ๋นตวยเนาะ จะฉันตวยนะ อันนี้ก็ อันนี้ข่าวสารเนาะ จบไปข่าวสารนะ ศรัทธาญาติโยมตังหลาย เมื่อว่าจบไปแล้วนะ ตุ๊ลุงก็จะตักตังหลายทำแล้ว ปากหนักไปหน่อยก้าวันนี้ฮะ เดี๋ยวก่อนเนาะ ตักตังหลายก่อนเนาะ อันยังเป๋นหลายตุ๊ ก็เปิ้นส่งไลน์มาเนี่ยนะ ขอบคุณตี้เปิ้นตักตังหลายมา ก็มีชมรมสกาย 79 ตวยเนาะ เปิ้นผองน้องปี้เจริญ แข่งเรือ แข่งเรือ แข่งเรือติดๆ หน่อยๆ แล้วไปละนะ แล้วก็วัดมณฑารามตวย ปอคันธวาส ตุ้งโป่ง นี่ตุ้งปุย ตางปิงอ้ายใต้โหเนาะ ก็คืออ้ายปรีชา วานี้เปิ้นมาแอ่วหาเนาะ ปรีชา ตี้วัด ตี้ปู๊น ตุ้งปุย แล้วก็คุณแม่กันดา ศรีเนตรนะ จากหางดง ฟังชัดเจนดี แม่หลวงสายฝน จันทร์กุลนะ ปี้น้องหลายปิ้ง หนองผาขาว นากร หรือว่าหนองล่องหนึ่งเนาะ อันนี้ก็ฟังอยู่ครับ เพลงบ่าเก่าโมนดี โยมกันหา ศรีเพชร อันนี้เปิ้นอยู่เจียงใหม่ปู๊นเนาะ ไหว้สาบารมีธรรมตุ๊ลุง นี่นะ ตื่นตั้งแต่ตี 3 แล้ว แม่ครูทองคำ ทิวงศ์คำ จากปู๊น เสาหินศรีบัวบาน อรุณสวัสดิ์เจ้า วันนี้ก็ยังมีบุญแถมวันนึ่งตี้ได้มีลมหายใจ๋ แม่หลวงสุมา ลังกาพินน่ะ ป่าหาด ตำบลเหมืองจี่เนาะ แล้วก็อันนี้ป้อเลี้ยงนาลงเนาะ อ่านไปแล้วเนาะ อ่านซ้ำแล้วเจ้า ปู๊นอยู่อันสันต้นหมื่นเนาะ แล้วก็ปี้น้องโบกก้าง สันก๋ำแปง แม่จีกันธนี สายยะ ตวยจากเวียงป่าเป้า ปี้อ้ายบรรจง บรรจง กันทวงศ์ จากน้ำดิบเหนือนะ แม่แดงอำพร แตนดอกไม้เนาะ ฟังอยู่เจ้า แม่ครูยานะ แม่ครูธัญญานะฮะ กศน. เจริญปอนนะ แม่ครูเนาะ แล้วก็มีบารมี วังใจชิด ฟังอยู่ครับ อันนี้ก็ปู๊นเปิ้นอยู่อันห้วยโจ้นะ แล้วก็มีโยมยุพิน หอมมาลา ปี้น้อย อันนี้เปิ้นอยู่อันแม่โยกนะ แม่โยกก็ศาลากลาง คุณแม่สิรินทิพย์ บุญเลิศ จาก กทม. เนาะ ฟังอยู่เจ้า แล้วก็นวลนิช ชวชาติ เจ้าอธิการวิชา สุจินโน เจ้าคณะตำบลโมงน้อย วัดป่าตาล ไหว้สาตุ๊ปีชานะครับเนาะ เอิ้นไปตางป้อครูสุทัศน์ กันทวัง อันนี้เปิ้นเป๋นป้อจ๋ารย์มคณายก ยุไลวรรณ ยุไลวรรณก็ฟังอยู่โบกก้าง สันก๋ำแปงนะ แม่ครูเพลินพิศ ทิพย์พฤกษ์ จากบ้านแป้นนะ ตำบลบ้านแป้นตวยนะ ไหว้สาเจ้า ฟังอยู่ อันนี้ยงยุทธ ยงยุทธ มณีวรรณ นมัสการตุ๊ลุงครับ ฟังอยู่จากบ้านป่าแฮ้ว บ้านบ่อแฮ้ว ลำปางปู๊นนะครับเนาะ โอ้ ป้อบุญศรี ญาณนะ ฟังอยู่เนาะ ป้อบุญศรีจากแม่อายเนาะ อันนี้ก็โฆษกประจ๋ำหมู่บ้าน แม่สุทัศน์ ดีมูล จากหนองหาดน้ำบ่อหลวง แม่เดือนเพ็ญ ทิมหว่างนะ แม่เดือนเพ็ญเปิ้นก็อยู่หนองหาดน้ำบ่อหลวง แม่สุทัศน์นี่เปิ้นอยู่แสนพรหมเนาะ ทุ่งปี ทุ่งโป่ง กฤษกร แสงเงินชัย ฝ่ายแดง อันตุ๊ปีโอมเนาะ ฝ่ายยา อันนี้เปิ้นเป๋นพระวิญญาธิการ แม่จิรพันธ์ โมป้อ จากเวียงป่าเป้า ดู จบ ศรัทธาญาติโยม ขอบคุณเนาะ เอา โทรเข้ามา สุมาเนาะ ตุ๊ลุงก็กดวาง เพราะอ่านไลน์บ่เสี้ยงเต๋อ เข้ามาใหม่ เข้ามาใหม่ ขอโต้ษตวย เบอร์ 089 955 6506 เบอร์นี่ 740 นี่มาจากหลายเถื่อเนี่ย อ่ะ เจริญปอน เอาแหละ อ๋อ หลวงพ่อกฤษเนาะ สายเยอะนะอาจารย์เนาะ หลวงพ่อกฤษ สายเป็นร้อยเนี่ย หลวงพ่อกฤษ ปางโม่ อากาศเย็นไหมอาจารย์เนาะ อากาศมันเย็นเหมือนกันนะครับ อันนี้ก็ เอาเรื่องกันอ่ะ ผมไม่ค่อยดีเลย เป็นไข้ ไข้มันติดต่ออยู่ กินยาเข้าไปก่อนเนาะ ฉันยาเข้าไปน่ะ หลวงพ่อนะ ให้มาหาที่วัดอะไรทุกประเภทยังไงน่ะ ดี แต่ว่าให้ฉันให้เนี่ย ให้น้ำอุ่นนะ ฉันกินน้ำอุ่น ผมชอบฉันน้ำแข็งอาจารย์ น้ำแข็งใส่นมไม่ชอบ ไม่เอาละ เข็ดแล้ว ครับ นมัสการครับ ไหว้สาครับ สาธุ หลวงพ่อกฤษจากปางโม่เนอะ ดอย ปูนปางโม่ก่อน อันปูน เจียงดาว เจริญปอน เจ้า ไหว้สาเจ้า ต่อตุ๊ลุงตี้เปอวัดตะกี้นะเจ้า ท่านมาวัด ได้อะหยังปิ๊กไปบ้าน คนหาตางคงคิดปริศนา ได้เงินทองของประดับนับราคา ได้คาถาของขลังหรืออย่างใด อันวัดนี้เป๋นตี้อันประเสริฐ เป๋นบ่อเกิดคุณธรรมอันผ่องใส มาวัดวัดกั๋นตี้สิ่งใด มาวัดใจ๋วัดจิตอนิจจัง วัดทุกขังหรือวัดอนัตตา ตี้กล่าวมาตึงหมดโปรดหื้อเอา วัด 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 ไปวัด ไปหล่อเฒ่า ตึงหนุ่มสาวไปวัดกั๋นเนิ่นนาย วัดใหญ่น้อยก็มี 14 วัด ก็มีนักเผื่อไปแลนายเหย ไปละวัดจริงจายไปละเลย ใผบ่เกยก็ลองไปเบิ่งเจ้า กำยองวันละกำนะเจ้า กำว่าโนนนุ่งนุ่งนะเจ้า ภาษาไทยแปลว่านิ่มดี แถมกำนะเจ้า กำว่าปอกนะเจ้า ภาษาไทยแปลว่ากลับนะเจ้า ไหว้สาเจ้า โนนนุ่งนุ่ง นิ่มนุ่งนุ่มเลยเนาะ เจริญปอน เจ้า ไหว้สาเจ้าตุ๊ลุง โอ้โห เสียงป้อยดีแม่สีทอนก้า เจ้า เออ ฟังตุ๊ลุงตั้งแต่เริ่มแรกแล้วเนอะ ได้ฟังเพลงแต่วันนี้อะ เออ อันพระบาทอุดมดังก่อ เจ้า วันนี้ดังชัดเจนดีเจ้า เออ อี้ก่า แต่ว่านี่พลาดไปหน่อย แต่ว่านี่มันบ่ดังนะ เพราะว่ามันเกี่ยวกับหลายประก๋านเนอะ มันเกี่ยวกับเน็ตพ่องเอ๊ะก่า เจ้า เดี๋ยวนี้จัดเน็ตอะตุ๊ลุงอะ โอ้โห เขาเน็ตสา สาเน็ตกิ๋น เจ้า เจริญปอน อนุโมทนาเนอะ เจ้า สาธุ สาธุ เจริญปอน เจ้า ไหว้สาเจ้าตุ๊ลุง เออ ฟังอยู่นะ อันนี้ อุ้ยสาวอะ เจ้า อุ้ยสาวเจ้า อุ้ยสาวคุ้มตะวัน ฟังไปเข้าเขาวงกตดู โอ้ย ฟังก่อน เจ้า คุ้มตะวันเมืองวะเนาะ เจ้า อันนี้กูแทนหน่อย ฟังละ ว่าดีละ ไม่โทรฟังกันสักคำ เจ้า ขอบคุณแม่เนอะ เจ้า เจ้า เป๋นกำลังใจ๋ สาธุ สาธุ เอา สุขภาพไว้เนอะ ตุ๊ลุงนะ เออ เจริญปอน เอา พูกเถอะ เปิดสายหนักหื้อหน่อย วันนี้สายมันบีบไปไก๋ไปหน่อยเนาะ เจริญปอน ไหว้สาเจ้าตุ๊ลุง แม่สมผัสเนาะ เจ้า เออ ฟังแต่เช้า แม่ย่อย เจ้า สันทราย แม่ย่อย ติดต๋ามตลอด เออ ขอบคุณหลายๆ โทรบ่ตันสักกำ เป๋นหยังอ่ะ โทร เป๋นหยังอ่ะ โทรรอบแรกก็ถึงสุดท้ายบ่ติดเลยอ่ะ เจ้า นะ ยินดีหลายๆ นะแม่เด้อ สาธุ จอมยุทธเปิ้นจุวานโทรมาหลังไมค์เนาะ จอมยุทธสองแผ่นดิน เจริญปอน ไหว้สาเจ้าตุ๊ลุง แม่สาวรักษ์เจ้า เออ อันนี้ก็ไชยปราการเหมือนกั๋นเนาะ เจ้า ฟังตุ๊ลุงอยู่นะเจ้า เออ ไชยปราการ เจ้า เจ้า ไหว้สาเจ้าตุ๊ลุง วันนี้ชัดเจนดีเจ้า เออ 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 เดี๋ยวอนุโมทนาเนาะ สาธุ เจ้า ไชยปราการมาแล้ว เมืองฝางมาเลย เจริญปอน นมัสการเจ้าตุ๊ลุง ยายพรร้องวัวแดง ชัดเจนดีเนาะ เจ้า ชัดเจนดี ดีแล้ว ฟังแต่เจ๊ามาละ ดีแล้ว เป๋นไงนะ ฟังไปติ๊กๆ อนุโมทนา ยายพร เสียงออกเอ้ยก็ปอดีละ เจริญปอน ครับ ไหว้สาตุ๊ลุง โอ้ 60 ผู้ใหญ่ อันนี้ปอบุญตัน ฟังแต่เจ๊าตุ๊ลุงนี่ เออ ป่าไร่เนาะ ครับ สามยอด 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 กำลังใจ๋ตุ๊ลุงเน่อ ยินดีปอเน่อ สา ธุ ไหว้สา ปอบุญตัน สามยอด เจริญปอน เจ้า กราบไหว้สาเจ้าตุ๊ลุง แม่สุก แก้ว วันนี้ก็มีบุญวันหนึ่งแล้วเน่อ ตื่นขึ้นมา ก็ได้ไหว้พระ ได้ยินเสียงน้ำเสียงธรรมกับตุ๊ลุงก็เมื่อตี 3 มาแล้วเน่อเจ้า อ้าว ยินดี แม่ศรี แม่สุกแก้ว ศรีละพร ศรีเตี้ย บ้านโฮ่ง ละปูนนะตุ๊ลุง ติดต๋ามทุกวันนะเจ้า เจริญปอน คุณน้อย คุณน้อย เจริญปอน เจ้า ไหว้สาเจ้าตุ๊ลุง แม่สายทอง เจ้า เจ้า อันนี้ห้วยกาญ ยาวก้า เจ้า ยาวก้า เอาเลย เว้ยๆ วัด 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 มองให้วัด มองให้เป็น ให้เห็นวัด มองให้ชัด เห็นธรรมะพระท่านสอน เห็นรูปนามวัดสงสารไม่แน่นอน ชีวิตเหมือนละครบนเวทีนะเจ้า โอ้ ยินดี เจ้า สาธุ เจ้าบทเจ้ากลอนเหมือนกั๋นเน่อ เจริญปอน ไหว้สาเจ้าตุ๊ลุงแล้ว อุ้ยอิน แม่ โอ้ สาบ วันนี้ได้ยินเสียง วันนี้ได้ยินเสียงตึงชุดม่วน แต่ได้ยินเสียงตึงโฆษณาปุ้ย แต่บ่ลำใหญ่นะตุ๊ลุง โอ้ บ่ชัดเจน เสียงจูนกั๋นก็ เป๋นก๋ำลังใจ๋ตุ๊ลุงอยู่เน่อเจ้า โอ้ ขอบคุณอุ้ยอินเน่อ แม่สาบสะเมิง เจริญปอน เจริญปอน มันสัตว์นี่ เอาใหม่ อยู่ไหน อยู่ไหน กุหลาบปองอยู่นะเจ้า โอ้ แม่บัวพัด ฟังมาแล้ว ฟังมาแล้ว วันนี้ชัดเจนดีในวัดสะบัดโดมเจ้า นั่นนะ ต้นสาย สำหรับเจ้า ยินดีแม่เน่อ สาธุ เอาแถมสายสุดท้าย เจริญปอน ไหว้สาเจ้าตุ๊ลุง แม่เพญนะ เอา ว่าไปเลย เจ้า แสงไฟสว่างต๋า แสงธรรมะสว่างใจ๋ สว่างต๋าได้แสงไฟ สว่างใจ๋ได้แสงธรรมเจ้า ฟังชัดเจนนี่ก็ต้องจากตุ๊ลุงเน่อ โอ้ ดีแล้ว ดีแล้ว เจ้า หยาดน้ำเรียบร้อยแล้วเด้อ ไหว้สาเจ้า หยาดน้ำเองนะ สาธุ เรียบร้อย โอ้ ขอบคุณนะ กู้เสียงกู้สาย ได้อยู่ 13 สายตวยกั๋นเน่อ ขอบคุณกู้เสียงกู้สาย ขอบคุณสถานีตวย ก็เดี๋ยวก็ไปหมุนคืนไปในเน่อ ฟังครูบาแดงในเมตตาบารมีธรรม อาจ๋ารย์ต้านพระครูชลทานพิทักษ์เนาะ วัดแม่ฮ่องไคร้ จบจากหั้นแล้วก็ฟังอาจ๋ารย์ต้านพระอาจ๋ารย์ไมตรี มโนลี คเวสโก เนาะ วัดพระพุทธบาทตากผ้า เอาแถมสาย เจริญปอน เจริญปอน เอา ขอตัดสายเนี่ยเปิ้นปาก เอา ต่อไปก็เลย มีหลวงพ่อกฤษปางโม่ ยายน้อยกาดนัด แม่ศรีทร หนองบัวชัยปราการ แม่สวรักษ์ แม่อุ้ยเสาคุ้มตะวันเนี่ย แม่สมผัส แม่ย่อยสันทราย แม่สวรักษ์ชัยปราการ ยายพรร้องวัวแดง ป้อบุญตันป่าไร่ เจดีย์สามยอด แม่สุแก้วศรีลาภรณ์ แม่สายทอง ธัญญาแก้ว ห้วยกาญเนาะ อุ้ยอิน แม่สาบสะเมิง แม่สมผัส แม่บัวพัดกุหลันเน่อ ต้นสานฝาง แม่เพ็ญขาวเตี้ย ก็ตึงหมดตึงมวลนั้นก็มีอยู่ 13 สาย ก็ปอดีละเนาะ ศรัทธาเนาะ พรุ่งนี้เปิดสายหนักหื้อหน่อยนึ่งนี่นะ พรุ่งวันเสาร์มาฟังกั๋นได้ใหม่เน่อ ฟังกั๋นได้ใหม่ วันนี้ก็ขอขอบคุณสถานีกู้ซองตวย ขอบคุณป้อออกศรัทธาตี้ฟังตวย วันพรุ่งนี้ก็จะเอาธรรมมาเตสน์เนาะ เอามาเตสน์ธรรมเมืองอีกกำนึ่ง พรุ่งนะ ต้ายรายก๋านปู้นนะ ต๋อนเจ๊าก็ชั่วโมงแรกก็จะมีกิจกรรมนี่กะ กิจกรรมไหว้พระรับศีลนี่กะเนาะ ศรัทธาเนาะ อ้าว ลาไปก่อนเน่อ โจคดีมีชัยเหมือนกั๋นจุคนจุต้าน จัตตาโร ธัมมา วัฑฒันติ อายุ วัณโณ สุขัง พลัง